ชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวน มีผลไกลๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจแจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจแจ้งกลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัว จริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ประกาศเอิ้นบอกตกออกเหนือใต้ ร่วมพิธียิ่งใหญ่ ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ทุกวัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาสาธุชน นักศีลนักบุญตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ ตี้ได้เปิดวิทยุ เปิดเครื่องฮับฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือนกั๋นในเวลานี้ เวลานี้ก็เป๋นเวลาดีตี 3 ป๋ายมาสักหน้อย ก็มาฟังรายก๋าน รายก๋านนี้เป๋นรายก๋านแรกตี้มาสดๆ โตปิ๋นๆ เนาะ บ่ใจ้เทปนะ บอกเวลาได้ รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ฮับผิดชอบบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับศรัทธาญาติโยมเนาะ วันนี้ก็พร่ำว่าเป๋นวันศุกร์แล้ว ศุกร์เอาเหล้า เสาร์เอาหน่วย วันพูกนี้ก็จะเป๋นวันเสาร์ พูกนี้ก็จะเป๋นกิจกรรมเนาะ โยงข้าวบาตร โยงข้าวพระเจ้า ใส่ข้าวบาตรกั๋น สุมาขันแก้วตังสาม ไหว้พระฮับศีล วันพูกนี้นะ วันนี้เมื่อมาปะกั๋นแล้ว ก่อนตี้จะเอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาท หูเฮาตังหลายฟังจ๋นเถิงบ้านเถิงจอง จะได้มานำสวดมนต์กั๋นเน่อ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงจะนำสวดมนต์ไหว้พระเปื้อความเป๋นสิริเป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว กับครอบกับครัว ลูกหลานต้านเต้า คุ้มฮั้วหอเฮือนเฮาอยู่ดีมีสุขเน่อนะ อ้าว พร้อมแล้ว ไหว้พระพร้อมกั๋นไปเลย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้สวดมนต์ไปเป๋นตี้เรียบร้อย ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษายังมูลศรัทธาตังหลาย แล้วก็เจ้าสมณศรัทธาอันมีครูบาอาจ๋ารย์พระมหาเถรานุเถระ ครูบาพระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ ได้มีสง่าราศีงอกงามไพบูลย์ในพระพุทธศาสนา แล้วก็ได้เป๋นเนื้อนาบุญ ศรัทธาได้สักการะปู๋จาทำบุญนะ กราบไหว้ปู๋จากั๋น ศรัทธาญาติโยมก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำรุ่งเนาะ ปราศจากตุ๊กข์โศกโรคภัยเน่อ ความเจ็บไปมาใก้ ความไข้จะไปมากาย ได้อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเน่อ เป๋นก๋ำลังจิตก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ก็ดีเน่อ ก็ขอหื้อเอาวิทยุเป๋นกู้เป๋นกีม ฟังน้ำฟังธรรมไป มันตึงมีตลอดวันเน่อ ศรัทธาเน่อ เอาเป๋นกู้เป๋นกีม เอามาปรุงอกปรุงใจ๋เนาะ ส่งความปรารถนาดีไปหื้อกับป้อออกแม่ออกศรัทธา กู้หอหลังคาเฮือนเนาะ ตึงเปิ้นฟังก็ต๋าม บ่ฟังก็ต๋าม ก็ขอปรารถนาดี ส่งความปรารถนาดีไปกู้หอหลังคาเฮือนนะ ต่อไปก็จะได้เอิ้นเอ่ยไปตางสถานีวิทยุเนาะ ตี้เปิ้นฮับฟังในเครือข่าย ฮับสัญญาณรายก๋านธรรมะ ช่วงเวลาตี 3 เถิง 5 โมงก็ดังต่อไปนี้เน่อ สถานีวิทยุเพื่อการศึกษาศาสนาและก็วัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมี อาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ ก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เจริญ โชติธัมโม แห่งวัดสันโค้ง อำเภอแม่อายตวยเน่อ ท่านพระอาจารย์อมรเทพ อุปสันโต ตุ๊ปี้โจ้ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำเน่อ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีท่านพระครูวาปีวรมานิต พระอาจารย์ชวลิต ชยวังโส โซนใต้ก็ฟังตั้งแต่เพลงมาแล้วเน่อ สถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณตุ๊ปี้ปลัดอุทัย ตึงสองอุทัยตวย สถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด FM 90.75 เมกะเฮิรตซ์เน่อ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ สถานีสุดท้ายที่ 9 สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย แล้วสักกำเดียวนั้นก็น่านฟ้าเรดิโอ คุณรุ่งนิรันดร์ ปันดอนตอง FM 100.25 เมกะเฮิรตซ์ ป่าแดดปู้นก็จะได้ลิงก์สัญญาณไปนะ ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้มาปะกั๋นตรงกับวันศุกร์ ศุกร์ตี้ 11 วันนี้เน่อ ศรัทธาของเดือนมีนาคม วันเวลาล่วงเลยผ่านไปโวยอะเนาะ นะ ปอจะเถิงกึ่งเดือนแหมแล้ว เดือนมีนา ศรัทธา วันเวลาก็ล่วงเลยผ่านไป วันนี้ก็มาปบมาปะกั๋นในรายการสัพเพเหระเนาะ ก๋านงานในเดือนมีนานี่ก็มีหลายตี้หลายตาง ตรงกับเดือน 6 เป็งอะเนาะ 6 เป็งก็ข่าวสารงานบุญก็มีนักเน่อ ศรัทธา แต่เปิ้นก็จัดกั๋นอยู่ จัดกั๋นระหว่างภายใน เฮาจะไปก็โปรดระมัดระวังหน่อยเน่อ ศรัทธาเนาะ เพราะว่าเดี๋ยวนี้ไอ้โควิดมันมีกู้บ้านกู้เมืองอะ ศรัทธาเอ้ย นะ เปิ้นจะประกาศเป๋นอันโรคภัยไข้เจ็บประจ๋ำท้องถิ่นไปแล้ว แต่ว่ามันก็บ่ปอรุนแรง แต่ว่าระวังสำหรับ สว. นี่ ฉีดยาแล้วก็ยังแควนหน่อยนะ ระมัดระวังนะ กาดอย่าตกนะ ไปประมาท เพราะว่าถ้าไม่จำเป็น อยู่ตี้บ้านตี้จองนะลุงเน่อ โดยเฉพาะคนตี้เปิ้นนอนติดตั่งติดเตียง ไปเมืองไหนเน่อ อยู่หั้นเนาะเน่อ ไปออกคุ้มไปไหน เปิ้นว่าอยู่บ้านเป็นหลุมหลบภัยที่ปลอดภัยที่สุดในโลก แต่ถ้าจ๋ำเป๋นตี้จะไปแล้วก็จะไปลืมแมส ปิดจมูกปิดหูดัง แล้วก็เอาเจลล้างมือแอลกอฮอล์ไปตวยเน่อ แล้วก็เฮาไปตี้ไหนสถานตี้ตี้นัดหมายเปิ้นตึงมีโดย อย่างวัดวาอาราม เปิ้นมีกู้จอกกู้แจ๋งเน่อ เจลก้าแอลกอฮอล์ก้านี่ แล้วก็กั๋นมีก๋านมีงานเนาะ ตี้จะเป๋นตี้จุมนุมกั๋น เปิ้นก็จะมีจุดคัดกรองโดย อสม. เนาะ เจ้าหน้าที่ อสม. เปิ้นก็จะมาสแกนวัดอุณหภูมิก้า จดเบอร์โทรก้านี่ แล้วก็ล้างมือก้าเนี่ย มันจะเป๋นอย่างนั้นเนาะ ศรัทธา เพื่อความปลอดภัยตั๋วต้านเองนะ เนี่ย ศรัทธาญาติโยมตังหลายเนาะ มาปบมาปะกั๋นในวันนี้ ตุ๊ลุงก็จะมีธรรมวันเกิดเน่อ จะเป๋นใผผู้ใดเนี่ยก็กำเดียวก่อนนะ เอาข้อคิดนี่มาอู้ไว้ก่อนเลย ของอาจารย์ชัย ทองขัน เหมือนเอามาอู้ละกำมันกิ๋นใจ๋เน่อ ป้อครูเก่าเฮาเนาะ น้องผ้าขาว เปิ้นส่งมาว่า เมื่อว่าเฮาลุ้มป่วยนี่นะ ศรัทธาญาติโยมตังหลาย เจ็บป่วยเมื่อยไข้ กั๋นมีขอนมีเห็ดก็ยังแควนหน่อย ลูกหลานมาลุ้มมาตุ้มมาผ่อมากอย ก๋านเฮาบ่มีขอนมีเห็ดนี่นะ บ่มีเงินทอง บ่มีเบ้หอยเงินคำ ก็ใผก็ถ้าบ่มาดูแลจ๊ะ ถ้าว่าเฮาล้มป่วย เฮาจะฮู้ว่าสุขภาพนี่สำคัญตี้สุด โอ้ย ลองไปผ่อคนโฮงยานะลุงเอ้ย ซำเตื่อก็ใส่สายยางกั๋นเป๋นพะรุงพะรังนะ ซำเตื่อก็นอนค้างโอ๊ะค้างโอย บางพ่องก็หยอดน้ำเกลือ เฮาไปหันเปิ้นปุ๊บ เฮาจะนึกเถิงสุขภาพของตั๋วเฮาเอง โอ้ เฮานี่เป๋นดีแต๊ บ่ได้ไปโฮงยกโฮงยาไปนอน อันนี้นะ เฮาจะบ่ได้ว่า โอ้ สุขภาพนี่สำคัญตี้สุดเนาะ แล้วเวลาเฮาตกงานนี่นะ ศรัทธา เวลาเฮาตกงานนี่เนาะ โอ้ ก็จะฮู้ว่ามีงานทำสำคัญตี้สุดเนี่ย ตกงานหมดอะ ศรัทธาญาติโยมเนาะ ว่าไปในไปนอก คือยามมื้อฮ้อนก่อนน่ะ ตุ๊ลุงนี่เป๋นดีหมด แต่จ้วยครูบาอาจ๋ารย์น่ะ ไปวัดนึ่งจับงานนึ่ง ไปวัดนึ่งจับงานนึ่งเนี่ย ก็เลยว่าเถิงเวลาว่าเดือน 6 ปิงก็อยู่ปู๊นน่ะก่ะ อยู่ดอย อยู่อันบ้านนั้น วัดบ้านปางปู๊นแล้วก่ะ เดือน 6 ปิงนี่นะ หลายตี้เนาะ ศรัทธา ตกงานหมดนะ โฆษกก็ตกงานนะ เปิ้นว่านะ แล้วก็เวลาว่าเฮาเศร้าใจ๋นี่นะ ศรัทธา เศร้าใจ๋ก็จะฮู้ว่าสุขภาพใจ๋สำคัญตี้สุดนะ สุขภาพก๋ายมันปอเถอะนะ เวลาสุขภาพใจ๋มันห่อเหี่ยว มันท้อแท้แล้ว ก๋ายมันก็บ่ใค่เอาแล้วเนาะ เพราะหือ เพราะว่าใจ๋เป๋นนาย ก๋ายเป๋นบ่าวเนาะ ศรัทธาญาติโยมตังหลาย ก๋ายนี่ยังสำคัญต่อใจ๋ เพราะว่าก๋ายนี่ยังเป๋นทาสฮับใจ๊ใจ๋อยู่เนาะ อันใจ๋สั่งไปเนี่ยมันตึงไปละนะ เขาก็ใค่อยากเนี่ย ไปแล้ว ไปเซาะหากิ๋นแล้วเนาะ โฮงโคว่า เตียวไปละเนี่ย มันเป๋นอย่างนั้นไป แล้วก็เมื่อเวลาเฮาสูญเสีย จะฮู้ว่าครอบครัวสำคัญตี้สุดเนี่ย ครอบครัวเวลาว่าป้อก็ดี ผัวเสียเมียต๋ายนะ เปิ้นว่านะ เปิ้นว่า โอ้ สุขภาพ เปิ้นว่าครอบครัวสำคัญ เมื่อก่อนนี่ เป๋นเคียงบ่าเคียงไหล่กั๋นไป ถ้าเป๋นป้อเป๋นแม่ลูกเต้าเหล่าหลานเหลนก็ โอ้ ก็จะสูญเสียครอบครัว เสาหลักของครอบครัวไปอี้นะ อ้าว ต่อไปเมื่อแก่ตั๋วนี่ เมื่อแก่ตั๋วก็เฮาจะฮู้ว่า วัยเยาว์น่ะ วัยเยาว์นั้นดีเปียงใดเนี่ย สมัยแต่ก่อน โอ้ ขึ้นดอยเป๋นม่อนเป๋นม่อน พละก๋ำลังเฮาเยียะมันนักล้ำเลยน่ะ ไปตี้ไหนเตียวไป ไปดอย ไปห้วยไปดอย ไปได้หมด แข้งขาก็แข็งแรงอยู่น่ะ แหมเดี๋ยวนี้ โอ้ ลุกก็โอย นั่งก็โอย เกาะฝากเกาะฝาลุก มันก็ไปต๋ามวัยนะลุงเนาะ ไปต๋ามวัย อันเปิ้นไปแก่ไปเฒ่าเนาะ เฮาไปผ่อ สมบัติ เมทะนี แล้วเนาะ ตุ๊ลุงหันในคลิปนะ เปิ้น 85 แล้วนั่นน่ะ ดู โอ้ 85 เปิ้นประคองนะ ประคองกั๋นนะ เตียวมาเนี่ยนะ ศรัทธา พระเอกตลอดกาล โอ้ ว่ามันซื่อนี่ มันได้ยิน พระเอกตลอดกาล สรพงษ์ ชาตรี นี่เปิ้นก็เสี้ยงอายุไปแล้ว ศรัทธา 71 ปี๋ พระเอกของเฮาก่อนนี่ถ้ามีหนังสายนะลุง ผู้นำแสดงก็ว่า สรพงษ์ ชาตรี จารุณี สุขสวัสดิ์ โป๊ด โอ้ มันโมน หนังบู๊กั๋นหนังอี้น่ะ สรพงษ์ ชาตรีเนี่ย โอ้ เรื่องแรกหยังก็ วีรบุรุษกองขยะอะ หนังทหารก่อนอะ ก็เป๋นดีว่าเสียดายเนาะ เปิ้นแสดงหนังมาเป๋นร้อยเรื่อง สร้างความบันเทิงหื้อกับหมู่เฮาตังหลายอะ เอาไปผ่อนะ พระเอกมันตึงบ่ต๋ายสักเตื้อ แต่ว่านี่ต๋ายจริงเนาะ สรพงษ์ ชาตรี มันมีเป๋นรุ่นเป๋นรุ่นน่ะ เมื่อก่อนนี่ สมบัติ มิตรชัยบัญชา เพชรราช ชวราช นี่เนาะ สมัยนั้นขายยาเมื่อก่อนน่ะ มายุคนึงก็ สมบัติ อรัญญา เนี่ยนะ มาแถมกำก็ สรพงษ์ ชาตรี จารุณี สุขสวัสดิ์ มันเข้ากั๋นเนาะ อันเนี้ยศรัทธาเนาะ ดาราก็ต๋าย เป๋นครู เป๋นหมอ เป๋นทุกอย่างอะนะ ตุ๊เจ้าก็มรณภาพไปอะ ใผจะไปอยู่ก้ำฟ้าเนาะ ศรัทธาเนาะ วัยนี่สำคัญเปียงใดเนาะ ศรัทธาเนาะ ต่อไปเมื่อโดดเดี่ยว เฮาจะฮู้ว่ามีเปิ้นนั้นดีเปียงใด ก็เฮามีเปิ้นอู้นี่มันงอมเนาะ งอมปาก แต่บ่ใจ้ว่าไปปะกั๋นก็เล่าขวัญปี้น้องจาวบ้านนะ บ่ใจ้นะ ถ้าเฮามีเปิ้นกู้อู้ เพื่อนร่วมคิดนะ แม้ว่าเฮาบ่ได้นั่งอู้กั๋นก็ต๋าม โทรศัพท์อู้กั๋นก็ต๋าม อันนี้ก็คือว่าเป๋นก๋านตี้ว่าเฮาบ่งอมบ่เหงาอะนะ มีเปิ้นอู้อยู่ มีเปิ้นหื้อก๋ำลังใจ๋อยู่ มีเปิ้นคู่คิด ตี้ว่า ได้หื้อคติ หื้อสติ สอนอกสอนใจ๋กั๋นนะ แล้วก็เมื่อเฮานอนบ่หลับนะ เฮาจะฮู้ว่า หมอนถึงโห ก็ขุนกอดๆ นั่นจะดีเป่งใดนะ ศรัทธาญาติโยมตังหลายเนาะ เนี่ย เปิ้นว่า ก๋านเฮานอนบ่หลับเนี่ย โอ้ คือเถิงว่าเฮานอนหลับเนี่ย มันจะสุข จากก๋านเฮานอนบ่หลับนี่ โธ่ มันบ่ม่วนเน่อ ต๋านี่มิงๆ มองๆ นะ ศรัทธา บางพ่องก็นอนบ่หลับ กลางคืนก็หลับ กลางวันก็บ่เป๋นหยังเนี่ย อ้าว เมื่อกลายเป๋นเพียงความทรงจ๋ำ เมื่อกลายเป๋นเพียงความทรงจ๋ำ จะฮู้ว่าต๋อนนั้นมันดีเปียงใดนะ มีความทรงจ๋ำนะ เปิ้นก็บอกว่า เงินหาได้เต้าใด เถิงจะเรียกว่านักนะ ได้สตางค์ตะเฮือโต๊ะนะ มีสตางค์ฝากธนาคาร บ่ขอยืมสักปันลอ มีเต้าใดเถิงจะเรียกว่านัก แล้วก็หาเต้าใดเถิงจะเรียกว่าน้อย นี่ โอ้ วันนี้ได้สตางค์น้อย เปิ้นว่าต๋อนกิ๋นถ้าต๊อง แต่ต๊องมันบ่ยอมย่อยอาหารเนี่ย ต่อหื้ออาหารเต๋มโต๊ะ มันก็กืนบ่ลงต๊องเนาะ แต่ว่าอาหารนี่นะ จะลำเปียงใดก็ต๋ามเต๊อะ โขม ต๋ำน้ำพริกหยังก็ต๋ามเต๊อะ แต่ต๊องมันบ่ย่อยนะ กระเพาะมันบ่ย่อยนี่ก็คือว่า อาหารเต๋มโต๊ะก็กืนบ่ลงต๊องได้นะ แล้วเปิ้นก็ยังเขียนไปว่า ต๋อนป่วยหนักจ๋นเถิงขั้นสุดท้าย ต่อหื้อมีเงินมีทองก๋องเต้าภูเขา ก๋องเต้าดอย ก็ยื้อหรือว่าซื้อจีวิตต่ออีก 1 อาทิตย์ก็ไม่ได้ นี่ ศรัทธาญาติโยมเนาะ นี่กำคมเน่อ ศรัทธาเนี่ย เปิ้นว่า ถ้าเฮาป่วยหนักนะ เถิงขั้นสุดท้าย มันเถิงบ่ใค่ได้ใค่มีหยังละ กึ๊ดเถิงไปหยัง กึ๊ดเถิงบุญกิ๋นบุญตานปู้น มีเงินมีทองเอามาก๋องโถมโห ก็เอาไปตวยบ่ได้แม้แต่สลึงเดียวเนี่ย ศรัทธาเนาะ เนี่ย ก็ถ้าว่ามีเงินมีคำแล้วก็ซื้อจีวิต ขออยู่ต่อแถม 7 วัน 1 อาทิตย์ก็บ่ได้ ถนอมฮักษาสิ่งตี้มีอยู่ในต๋อนนี้นะ หากว่าวันนึ่งวันใดบ่มี ก็จะบ่เสียใจ๋นะ จบ ศรัทธานะ ขอบคุณอาจารย์ชัย ทองขันเน่อ ป้อครูเฮาจากหนองผ้าขาว ส่งข้อคิดตี้ว่าลึกซึ้งมาหื้อตุ๊ลุงได้อู้ได้เอ่ยไปก็เป๋นธรรมดาเนาะ ศรัทธาญาติโยมเนาะ เป๋นข้อคิดประจ๋ำวัน ซ้ำเติมมันก็ฉุกคิดนะ แต๊นี่กั๋นเนาะ มีเงินมีคำเต้าใดเฮาก็เอาไปตวยบ่ได้ ก็จะได้กึ๊ดขึ้นมานะ เอา อันนี้แถมย้ำแหมกำนึ่งเน่อ ศรัทธาเน่อ อันนี้ของอันเวฬุวัน 08 ไอ้นิกร ชายน้อยจากหนองล่อง เปิ้นบอกว่า ไปวัดมา ได้ฟังตุ๊ลุงเปิ้นเตสน์แล้วสบายอกสบายใจ๋ ตุ๊ลุงเปิ้นว่าหือ เปิ้นว่า การดื่มสุราก็ดี การเที่ยวกลางคืนก็ดี การเล่นการพนันก็ดี การที่มีเมียน้อยก็ดี โอ้โต ฟ้าวลุงวัดมาหื้อนี่ เปิ้นว่าก็ดีก็ดี ฟังถี่นี่เนาะ ผมฟังแค่นี้ก็กลับบ้านเลยเนี่ย อิ่มอกอิ่มใจ๋ว่าตี้ผ่านมานี่ เฮาทำดีมาตลอด ชื่นใจจริงๆ อันนี้เปิ้นว่าก็ดี คือมันผิดศีลผิดธรรม เปิ้นเต้นได้ว่าเนี่ย ฟ้าวลุงวัดไปก่อนเนี่ยนะ แล้วก็คบรักดีนะ คบรักดี คือว่าหมายความว่า อันนี้มีข้อคิดเน่อ ศรัทธาเน่อ ข้อคิดอย่างใด เปิ้นก็บอกว่า ถ้าจะชนะก๋ายนะ ตั๋วของเฮานี่นะ ต้องออกก๋ำลังก๋ายเน่อ นี่ ศรัทธา จะไปอยู่นิ่งดูดายนะ หลงแกว่งแขนลอ โอ้ หันคลิปของสายัณห์ จันทรวิบูลย์นะ ก่อนนี่เป๋นนักแสดง เอา ผ่อยังสีหนุ่มอยู่นะ เปิ้นออกก๋ำลังเฮ้ย แกว่งแขนก้านี่ วิ่งหน่อยๆ ก้าเนี่ย สุขภาพดีไม่มีขาย ถ้าใผใค่ได้ก็ออกก๋ำลังเนี่ย ชนะโรคก็ต้องฮู้จักกิ๋นยานะ อันนี้โรคภัยไข้เจ็บมันมี ศรัทธาญาติโยมตังหลาย พ่องก็เจ็บต๊อง พ่องก็เจ็บขา พ่องก็เจ็บอก พ่องก็ โอ้ โรคภัยไข้เจ็บมันมีเหมือนกั๋นหมดอะนะ พ่องก็ตุ้ยบ่ได้เน่อ โอ้ สัพพะโรโค โรคมีหั้นพร้อมเนี่ย แต่บางพ่องก็พร้อมบ้าง มีโรคภัยไข้เจ็บ ใผตี้บ่มีโรคภัยไข้เจ็บนะ ประเสริฐตี้สุดอะนะ อโรคยา ปรมาลาภาเนาะ แล้วเปิ้นก็บอกว่า ชนะคนต้องเป๋นผู้ให้แต๊ก่ะเนาะ คนตี้ขี้จิ๊นะ ไปไหนก็โตยเปิ้นไปแล้วบ่ออกนะ ชนะคนต้องเป๋นผู้ให้เนาะ แล้วก็ชนะมิตรลอ ชนะมิตรก็ต้องช่วยเหลือกั๋นเนี่ย ว่ามิตรแก้วสหายคำ ตกตุ๊กข์ได้ยาก ไฟไหม้ไต้ลามไก๋นะ มีความตุ๊กข์ลำบากก็จ้วยเหลือกั๋นซึ่งกั๋นและกั๋น ถ้าเฮาจะชนะศัตรูคู่อาฆาต ศัตรูต้องให้อภัย นี่ อภัยนี่ตั๋วอันนี้เนี่ย มันยากเหมือนกั๋นเนี่ย โอ้ คิงไปอันดีของมันยังล้ำเหลือน่ะ กึ๊ดฮอดมันว่าคิงโลกอะ จะมันเต๊อะเนี่ย มันตึกให้จั่งมันเต๊อะ ชนะกิเลสต้องปฏิบัติธรรม นี่จบนะ ขอบคุณอ้ายนิกร ชัยน้อยเนอะ ส่งข้อคิดดีๆ มานะ ก็เดี๋ยวตุ๊ลุงจะเตศน์ธรรมละเนาะ นะ วันนี้ก็มีเจ้าภาพนะ แล้วก็ของแม่เดือนเพ็ญนี่เน็ตเหมือนกั๋นเนอะ ชอบกลอนนี้จังเลยเนี่ย ชอบกลอนนี้จังเลย เปิ้นว่าจะใด เดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็ตื่น เดี๋ยวก็ตาย แต่เดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็ตื่น เดี๋ยวก็ตาย เดี๋ยวก็ลำบาก เดี๋ยวก็สบาย เนี่ย เดี๋ยวก็ร้าย เดี๋ยวก็ดี เดี๋ยวต้องไปสู่โลกหน้า เดี๋ยวต้องลาจากโลกนี้ รีบเร่งทำแต่ความดี อย่ารอรีว่าเดี๋ยวทำ เนี่ย ก็เดี๋ยวเกิน เอาไว้หั้นเกินอะ เอาไว้หั้นเกินอะ ไอ้อะ มันอั้นนี่ศรัทธาเนาะ มันอั้นนะ ศรัทธาเนาะ อันนี้ขอบคุณแม่เดือนเพ็ญเนี่ย ความจริงมีหลายนะของเปิ้นนะ แต่เวลาตุ๊ลุงก็เดี๋ยวมันจะบ่ปอจะว่าธรรมอยู่เนาะ จะว่าธรรมวันนี้ก็ Happy Birthday หลายๆ ท่านเนี่ย วันนี้นะ ใผเกิดวันนี้ก็ตุ๊ลุงก็ขออำนวยอวยโจคเนอะ ขออำนวยอวยพรให้ท่านตังหลายอยู่ดีมีสุข ขอพระสยามเทวาธิราชเจ้า ตี้เฮาเคารพนับถือ คุณพระพุทธพระธรรมพระสงฆ์ปกปักฮักษา วันนี้วันเกิดของคุณแม่อำพันธ์ ญาณตาล จากบ้านหวาย เปิ้นทำบุญวันเกิดครบอายุ 79 ปี 10 มีนาตะวานี่เนอะ เปิ้นมากับลูกบ่าวเปิ้นนะ เอาผักกาดจ้อนมา ภูเขียวหางดอกพ่องนี่นะ แล้วก็เอาก้วยสุกก้ำจังกั๋น ขอบคุณเนอะ 79 แล้วก็เปิ้นได้ลูกดีเนาะ เปิ้นก็ไปกิ๋นไปตานตี้ไหน เปิ้นก็ไป คราวแล้วนี่ก็เจ็บป่วยกำ เดี๋ยวนี้ไปได้ละ ก็ขออำนวยอวยโจคนะครับ คุณแม่อำพันธ์ ญาณตาลเนาะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่ดีมีสุข อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเนอะ เปิ้นอยู่บ้านหวาย ตุ๊ลุงก็ไปแล้วเฮือนเปิ้นนะ ปี๋นั้นเปิ้นปอยโหลงวิหารกั๋นอย่างนั้นเนาะ สมัยอันตุ๊ปี้สุริยนต์ กับอาจ๋ารย์เป๊กเนาะ แวบเข้าไปหลังวัดอะ เปิ้นจะอยู่ใก้วัดดอก ไปฮอมตานปอยโหลงเปิ้น วันนี้เปิ้นก็เป๋นวันเกิดของเปิ้น ก็เดี๋ยวจะว่าธรรมเหมือนเนอะ อานิสงส์ทำบุญวันเกิด Happy Birthday แล้วก็ยังมีกิตติทัศน์เด้อ ตาแก้ว กิตติทัศน์ ตาแก้ว ขึ้นว่าแม่อำพันธ์ปันปอนแล้วก็ขึ้นมาแถมหมู่นึ่ง แถมคณะนึ่งนะ อันนี้ก็ทำบุญวันเกิดเปิ้นอยู่หางดงอะนะ ตาแก้วนี่นะ กิตติทัศน์ ตาแก้ว อยู่หางดง ทำบุญวันเกิด Happy Birthday แล้วก็กิตติทัศน์ ตาแก้วนี่ก็ยังทำบุญอุทิศบุญกุศลแผ่ผายยายบุญไปหาเยาวลักษณ์นะ น้อยอุ่นแสนนี่ก็ น้อยอุ่นแสนเน่อ ตี้เปิ้นได้ล่วงลับดับขันธ์ไป แล้วก็น้องนันทวัฒน์นี่ โต้ น้องนันทวัฒน์เนี่ยนะ อริยวงศ์นี่ก็ อริยวงศ์ เปิ้นทำบุญสังฆทานวันเกิดวันตี้ 9 มีนานะ เลยมาละ บ่เป๋นหยังเนาะ ก็ตึงหมดตึงเสี้ยงนี่เปิ้นก็เป๋นเจ้าภาพวันเกิดในวันนี้เน่อ ศรัทธาญาติโยมตังหลาย ตอนนี้ไปตุ๊ลุงจะเตศน์น้ำเตศน์ธรรม อานิสงส์วันเกิดก็เกยเตศน์มานี่ก็ฮู้แล้วเนาะ อาจ๋ารย์พระครูอภิวัตรเปิ้นเล่าเรื่องอายุวัฒนกุมาร อันนั้นก็วันเกิดเหมือนกั๋นนะ แต่ตุ๊ลุงว่าละ เตศน์ธรรมเอาเนาะ เอาละ ฟังเตศน์ฟังธรรมกั๋นเกินเน่อลุงเน่อ ฟังไปก็หลับไปเน่อ อาราธนาธรรมไว้ก่อน นิพพานัง เยนะ กะลัง ละมัง เยนะ กะสายัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธะนัง กะโรมะ เอ้า ฟังเตสน์ฟังธรรม อานิสงส์ก๋านทำบุญวันเกิดเน่อลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง คะโต จัตตาริ อะริยะสัจจานิ ปัสสะติ พุทธา สัพพะทุกขา ปะมุจจะตีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจมจื้นปีติตื่นยินดี มาอัญจุลีขาบไหว้ ย้อนว่าเป๋นวันครบวันเกิด ใคว่เถิงวันเกิด เปื้อจักหื้อผาเสริฐเจยบาน จึงกระทำบุญตานหยาดน้ำ ฟังธรรมพร่ำตวยไป ย่อมเป๋นปัจจัยผ่องแผ้ว เป๋นดั่งแก้วรัตนมณี ได้สวัสดีไปปายหน้า บ่ได้ตกต่ำจาเคืองกา ขอศรัทธาผู้เป๋นเจ้าภาพ อันยอมมือขาบก้มเกล้า ตังหนุ่มเฒ่าญิงจาย อันอยู่ยายยายมวลหมู่ อดถ้าอยู่ฟังไป แป๋งใจ๋อาศัยตั้งต่อต๋ามบัด ขอกำธรรมบัดนี้แด่เต๊อะ สัตถาอันว่าสัพพัญญู พระพุทธเจ้าต๋นเป๋นปิ่นเกล้า ติโลกาจะนำสัตว์สงสารมวลมาก หื้อได้ป๊นจากเคืองกา ได้เตสนากล่าวไว้ว่า สัตว์โลกไตรสงสารมีประมาณหลายแหล่ นับบ่แป๊สังขยา มีหลายภาษาเจื้อเผ่าตี้แต๊นั้นเล่า หากมีเหมือนกั๋น คือในปัจจุบัน เอาก๋ำเนิดอันได้เกิดมาเป๋นคน มีเนื้อต๋นสรีระกาย ย่อมมีเกิดแก่เจ็บต๋ายพลัดพราก บ่ป๊นจากเสียไหน บ่มีใผหลีกเว้นไปจากเส้นอนัตตา คือกายาแห่งเฮานี้ พระกล่าวจี๊ว่า ใค่จาของเฮา พระกล่าวจี๊ว่าบ่ใจ้ของเฮา บ่ใจ้ของเขาสักกาก อันผู้อื่นหากยื่นปาน หากว่าเหมือนกั๋นจู้ผู้ ว่าบ่เว้นกู้ ญิงจายต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรมนะ ดังพระองค์คำบอกไว้ อันว่าคนเหล่านี้เฮาเมื่อเกิดหัวตี้มีกายาอินทรีย์เป๋นเด็กน้อย พ่องอ่อนอ่อยเยาว์วัย เมื่อนานไปก็มาขึ้นใหญ่ย่างเตียวได้ไปมาต่อเต้า มีกายาเป๋นหนุ่มเป๋นสาว พ่องก็ขาวพ่องก็มาดำแดงต๋ามเผ่าพันธุ์ แป๋งตกแต่งก๋ำเนิดแห่งใผมาละ เมื่ออายุผายผานยามหนุ่ม มีเนื้อหนังจุ่มดีงาม กั๋นกาละต๋ามล่วงไปปายหน้า อายุได้ 40 50 ปี๋เลยไป เนื้อหนังงามใสล้นลามโลน ก็มาเหี่ยวย่นหย่อนยานหย่อนบ่เหมือนแต่ก่อนปายหลัง ย้อนว่ามันเป๋นอนิจจัง บ่มั่นบ่เตี้ยง ฮู้ความเหี่ยงไปมา เนื้อหนังมังสาก็มาเยาะหย่อนย่อ บ่เป๋นตี้ผ่อก้อยแยง เกยแข็งแรงแต่ก่อน บัดนี้ก็มาอิดอ่อนหิวฮอด กั๋นว่าอายุรอด 70 ปี๋ 60 70 ปี๋ โรคามีหลายแหล่ ป่านดำป่านแดงแผ่เต็มตั๋ว ผมยังหัวก็มาหงอก เขี้ยวฟันก็มาหลุดถอน ตุ๊กแสมซ้อนนามากลามนา กิ๋นข้าวกิ๋นน้ำก็ว่า กิ๋นข้าวอาหาร ของคาวของหวานก็มาหยุดมาหย่อน ยามเมื่อแต่ก่อนว่าดูดีดูลำ บัดนี้มันจั้งแม่นว่าจักต้มยำลาบซาแก๋งอ่อม เหลือเป๋นของจ่อมของดอง สรรพของผักไม้ จ๋ำเป๋นต้องใจ๊ จ๋ำต้องเลือก ของเป๋นเปลือก อย่างบ่าเขือผอยตัง บ่าหอยและกีมปู ตังแคบหมูแคบมันเขา ของขบของฉันก็มีบ่หลาย กิ๋นก็บ่ได้หลายอัน ย้อนว่าเขี้ยวว่าฟันมันหลุดมันหล่อน กิ๋นอันใดก็มาหยุดหยุดหย่อนหย่อนปอประมาณ กิ๋นอาหารก็มาเคี้ยวยาก กั๋นตำเต้าและข้าวคั่วบ่าเขือเผา ปอบรรเทากลืนง่าย กิ๋นปอก้ายตึงวันตึงวันนา ตุ๊กข์หลายอัน บ่ผ่อนตุ๊กข์ซ้ำซ้อนมา ปานกั๋นว่ากิ๋นอาหารบ่นาเลือกใส่ ไฟต๊องไหม้จั้งบ่ตานนา มันต๊องใส่มันบ่ฮู้จักสู้ ตุ๊กข์มาสู่ลำมอก จั้งไหลออกตึงตังลุ่มตังบน ตุ๊กข์เววนแก่เฒ่าชราตาซ้ำมา เหตุนั้นเฮาคนหนุ่มเฒ่าญิงจาย อันนั่งยายมวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งปากั๋นจ๋ำจื่อไว้ เอาเป๋นไม้ไต่สอนตน ว่าคนเฮาเกิดมาทุกคนนึ่งจาติ อย่าได้ประมาทลาสา หมั่นพิจารณาค่ำเจ๊า ว่าเฮานี้เฮาเกิดมาเป๋นคนนา ก็ย้อนว่าบุญกุศลแต่ก่อน อันสร้างไว้บ่อนปายหลัง มาปะปังคืนครอบ บุญสยองตอบเฮาลา หื้อมีลักขณะล้วนถ้วน ตี๋นมือบ่ปุดบ่ด้วน ขางอหูต๋าก็ดีพร้อมควาย นับเป๋นบุญใหญ่หลวงหลาย ดั่งพระมุนีนายต๋นยศโยดได้ผายโผดเตสนา เป๋นบทบาทคาถาว่า กิจโฉ ปฏิลาโภ ดังนี้ไขกล่าวจี้เป๋นไตว่า ปุคคละผู้นึ่งผู้ใดได้เกิดเอาก๋ำเนิดเป๋นคน มีลักขณะต๋นล้วนถ้วนมาว่าเป๋นบุญมากล้น อันประเสริฐ เป๋นบุญอันล้ำเลิศนักหนาแลนา ในกาละนี้วันนี้นา ก็เป๋นวันดีอันผาเสริฐ เป๋นวันครบรอบวันเกิดเวียนมาเถิง ได้ลำเปิงเถิงสังขาร ได้กระทำบุญตานหยาดน้ำฟังพระ ฟังธรรมพร่ำตวยต๋าม หากเป๋นประเพณีดีงามบ่เศร้า อันนักปราชญ์เจ้าสรรเสริญ ว่าเป๋นตางจ๋ำเริญไปนา คือว่ายามเมื่ออยู่โลกลาเมืองคนนา ป๋าจักปาเอาต๋นป๊นจากตางตุ๊กข์ยากอยู่ประก๋านใด สุขเจยบานค่ำเจ๊า บ่มีโศกเศร้าเคืองขี กั๋นนาต๋ายหนีคลาพรากดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ได้สุขคืนวันบ่ขาดในอาวาสวิมานคามนา มีสัมปัตตินำหลายหลาก เป๋นติ๊บหากยุอันอันแลนา บ่เต้าแต่นั้น กั๋นบุญต๋นเสี้ยงขาด ได้ก๊อยกาดจากเมืองสวรรค์ ได้เอาต๋นผันมาเกิด เอาก๋ำเนิดในเมืองคน ย่อมมีตั๋วต๋นนาบ่เศร้าว่า ได้เป๋นเจ้าเศรษฐี เข้าของมีบ่ไร้ดูตางใจ๊เตตานา มีปริวารแวดขาซอง มีปี้น้องวงศาญาติกาเลิศแล้ว มีมิตรแก้วสหายคำ เตียนย่อมนำมาหื้อได้ยศศักดิ์ใหญ่ เป๋นเจ้าคนนายคนทั่วสากลโลกใต้ ใผบ่เปรียบได้เป๋นต๋าราแลนา สัพพะสัตตา สัพพะทา สัพพะทา สัพพะเคราะห์ สัพพะภัย สัพพะเคราะห์พยา สัพพะพยา สัพพะทุกขา สัพพะโรคา วินัสสันตุ เต อาจจะ ในวันนี้ก็หากว่าเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าเป๋นวันเกิดของต้านเจ้าตังหลาย ต้านก็บ่ได้ประมาทลาสา บ่ได้เกิดมาปางเปล่า ตั้งใจ๋เล่าป้ำเป็งกุศล เปื้อยกเอาตั๋วต๋น ขึ้นสู่ยังตี้อยู่เจยบาน ได้สุขสำราญบ่ขาด ต่อเต้าจาติปัจจุบัน หื้อมีอายุผันเตี้ยงเต้า 120 ขวบเข้าวัสสา พยาธิโรคาอย่าได้มาใก้ เจ็บป่วยไข้ อย่าได้มาปานา เคราะห์ตั๋วหาญอุบาทว์ จงก๊อยกาดหนีหาย โจรมารพยาถอยไล่ อย่าได้มาใก้เบียนขวี จุมอัคคีและลมร้าย จงโขดค่ายหนีไก๋ แม้นจักมาไปเหนือไปใต้ ตกออกไขว่จุติสา จงตังสัพพะพยาใหญ่น้อย ก็จงกากาดก๊อยหนีหาย โจคลาภหลายหลั่งเข้า มูลมั่งเต้าเป๋นดี ยศศักดิ์ศรีมีเรืองลาภ ไชยปราบจุมปู หมู่ศัตรูไหลเข้ามาขาบไหว้ ขอเป๋นข้าใจ๊อาสา แม้นจักหิก็ขอหื้อปันมา แม้นจักหาก็ขอหื้อปันได้ แม้นจักใฝ่มักใฝ่อันใด ขอสมใฝ่สมใจ๋กู้เจื้อ ดังใฝ่เอื้อจุประก๋านแด่เต๊อะ สิทธิ กิจจัง สิทธิ กัมมัง สิทธิ ลาโภ ชโย นิจจัง สัทธา โสตถี ภวันตุ เต นิฏฐิตัง กิริยา สังวัณณนาวิเศษจ๋า ห้องเหตุอานิสงส์ทำบุญวันเกิด ก็บังคมสมเร็จเสด็จแล้ว เต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ตั้งเสียงต่ำไปหน่อยได้ เสียงมันโหลงเฮ้ย ก็จบไปเน่อ อานิสงส์ก๋านตาน ทำบุญวันเกิด Happy Birthday เน่อ ใผตี้เกิดวันนี้ก็ขอสมปรารถนา หรือว่าจะย้อนไปนะ ผ่านมาแล้วเนาะ ก็ขอเตศน์หื้อต้านตังหลาย กู้โหโตคนนะเนาะ ศรัทธา คนเฮามีวันเกิดเหมือนกั๋นกู้คนน่ะนะ พ่องก็เกิดเมื่อเจ๊า พ่องก็เกิดเมื่องาย พ่องก็เกิดเมื่อแลง พ่องก็เกิดเมื่อค่ำเมื่อคืน เปิ้นว่ากั๋นใผเกิดเมื่อคืนนี่ มันดุนะ มันบ่โก๋ผีว่ะ กั๋นเกิดก๋างวันนี่จะโก๋หน่อย คนเฒ่าเปิ้นบอกนะเนาะ เกิดมาเหมือนกั๋นหมด ศรัทธาในธรรมเปิ้นก็บอกว่า กั๋นเฮาเกิดมานี่นะ มีรูปร่างลักษณะครบถ้วนบริบูรณ์ องค์ 32 โอ้ เป๋นบุญแต๊ๆ ศรัทธา เกิดมาแล้วไปบ่ปอ มีโรคภัยไข้เจ็บ แล้วก็มีสติผญาปัญญาสมบูรณ์พูนพร้อมนะ มีหุ่น มีหน้าต๋าดี บุคลิกลักษณะก็ดีอี้นะ โอ้ เป๋นบุญเน่อ บางคนนี่ ศรัทธา เกิดมาเป๋นคนพิกลพิการก็มีนะเนาะ แต่ว่าซ้ำเตื้อเฮาก็มาผ่อว่า ก็ไปต๋ามยถากรรมของใผของมัน บางคน ศรัทธา เฮาผ่อคนเนี่ย โอ้ หนฮางลักษณะดี แต่ผญาปึกตันนี่ก็มีนะ ในธรรมนิพพานสูตรเปิ้นว่าดู บางพ่องก็ทำบุญมาดี บางพ่องก็มีสติผญาปัญญา อันนี้เปิ้นได้เจริญเมตตาภาวนาแต๊ไท้เนี่ยเนาะ เดี๋ยวจะลำพระบทไปนัก ก็เดี๋ยวจะว่านิทานอยู่นะ ขอบคุณต้านแม่อำพันธ์ ญาณตาน เดี๋ยวเอาปอนตวยกั๋นก่อนเน่อ เอาปอนตวยกั๋น ตึงหลวงตึงหลาย จะปันปอนธรรมก่อนเน่อ ศรัทธาเน่อ ตึงหลวงตึงหลาย ปอน Happy Birthday วันเกิด ก็มีคุณแม่อำพันธ์ ญาณตาน ปี้น้องบ้านหวาย หลายวัดเน่อ วันตกวัด ทำบุญวันเกิดครบอายุ 79 ปี วันตี้ 10 มีนา ก็ว่าก็สนทนา ก็ถาม ไถ่ถามเนาะ ไถ่ถามแม่อำพันธ์ว่า เป๋นจะหื้อพ่อง เอี้ย ป้ออาจ๋ารย์ป้อหนานแดง เปิ้นสบายดี ก่อนฮู้จักกั๋นโดนะ ป้ออาจ๋ารย์ป้อหนานแดง ถามเถิงงาน ป้อครูเก่า ตุ๊ลุงเนาะ ป้อครู ป.4 นะ แต่เปิ้นจะจบ ป.4 นะ ตุ๊ลุงนี่ก็จบ ป.4 กับเปิ้นน่ะนะ อาจารย์ไฉน นันติ อันนี้ก็เป๋นป้อครูตุ๊ลุงอยู่ โอ้ ก่อนนี่เปิ้นมาสอน ตุ๊ลุงจบ ป.4 กับเปิ้นหั้นกะนะ แล้วก็ไถ่ถามหาหลายอย่าง ก็ขอบคุณแม่อำพันธ์เน่อ แล้วก็แถมศรัทธานึ่งก็ น้องนันทวัฒน์ เด็กชายนันทวัฒน์ อริยวงศ์ อันนี้ก็มาจากหางดงปู้นเนาะ ก่ำลังวันตี้ 9 มีนาตี้ผ่านมานี่นะ ก็ขอน้องปันใหญ่ปันสูงเน่อ ละอ่อนอยู่ก่ำลังครบรอบปี๋อะ ดู โอ้ วานี้เปิ้นมากั๋นตึงลูกตึงหลานเน่อ ปี้น้องหางดงนะ ขอน้องปันใหญ่ปันสูง มีสติผญาปัญญาเหมือนเจ้ามโหสถ มีความอดเหมือนเจ้าเตมียะ ศึกษาฮ่ำเฮียนหนังสือเก่งๆ ใหญ่มาโตมาก็ขอเป๋นเจ้าคนนายคนนายหล้าเน่อนะ ได้เป๋นตำรวจ ได้เป๋นทหาร รับราชการนะ ได้เป๋นใหญ่เป๋นโตไปตางหน้า ถ้าเอาไหนบ่ได้ไหนก็ขอมาบวชเป๋นตุ๊เจ้า อย่างตุ๊ลุงเขานี่มันสบายด้วยประการทั้งปวง กิตติทัศน์เน่อ อันนี้กิตติทัศน์ ตาแก้ว ก็ทำบุญวันเกิดเหมือนกั๋นนะ ทำบุญ Happy Birthday วันเกิดเหมือนกั๋น แล้วก็เปิ้นก็ยังตานไปหาเยาวลักษณ์น้อย อุ่นแสน ตวยเน่อ ตี้ล่วงลับดับขันธ์ไป อ้าว เอาปอนพร้อมกั๋นไปเลย ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว ขอบคุณเน่อ อยู่ดีมีสุขเหมือนกั๋น จุผู้จุคนเน่อ ศรัทธาเนาะ ตอนนี้ไป เวลาก็ได้ชั่วโมงนึ่งปอดี เล่านิทานก็คงจะสุบจั๊บนะ สุบจั๊บหยังตุ๊ลุง สุบจั๊บตี้จะได้ประกาศข่าวสารงานบุญ ตั๊กตางไลน์ แล้วก็เปิดสายกั๋นเป๋นลำดับต่อไปนะ นิทานเรื่องนี้ก็เป๋นอย่างอี้เน่อ ศรัทธาญาติโยมตังหลาย ลองฟังผ่อเน่อ ยังมีพระภิกษุสาธุเจ้าต๋นนึ่ง เปิ้นก็เดินไปบิณฑบาต ปิ้นโหมด ปิ้นโหมด ปิ้นโหมดเด้อกะ จ๋นเถิงเขตบ้านบ้านนึ่งเน่อ ก็มีผู้เฒ่าตึงสองผัวเมียสีภรรยา สีสามีภรรยาสองเฒ่านี่ก็อยู่ตวยกั๋นสองก้อสองคน กั๋นฮู้ว่าพูกนี้สาธุเจ้าเถิงโหมดเฮาแล้วเน่อ สู สู พูกนี้โหมดเฮาเน่อ เฮาจะเอาหยังมาใส่บาตรจ๊ะ เนี่ย พูกเนี่ยปรึกษาหารือกั๋น ผู้เฒ่าผู้เป๋นสามีก็คุยกั๋น อู้กั๋นว่า เอ๊ะ สู พูกนี้ตุ๊เจ้าเปิ้นจะมากุ้มข้าวสายเฮานี่นะ เฮาจะเอาหยังมาใส่บาตรจ๊ะ เป๋นอาหารชั้นเลิศนี่นะ มาใส่บาตรอะ เอ๊ะ ก็ปรึกษาอู้กั๋นไปมา กะเดี่ยวก็ส่วนสามีเปิ้นก็เอ่ยขึ้นมาว่า ก็ไปยากหยังสูเอ๋ย ก็ข้าก็ยับไก่ไว้หั้นโตงแล้วเนี่ย เอาไก่ปู้โจงนะกะ ไก่ปู้โจงนั่นน่ะ เอามาแหมแล้วก็เอาใส่บาตร อาหารชั้นเลิศ แล้วก็ปากั๋นหลับไปนะ อันนี้มันจะอย่างดาวลูกไก่เนาะ มันจะดาววีไก่น้อยนะ อันนี้ไปทำแบบทำในนั่นน่ะ สองเฒ่านั่นก็หลับกั๋นไป ปอสะดุ้งตื่นมา ไก่ก็ขัน เอ๊ะ กะเด้อ ก็ยังมาขันอยู่ โตแต่ต๋ายอยู่หั้นแล้ว พอรุ่งเช้าของวันใหม่ ตี๋นฟ้ายกแตกตื่นมืนต๋า ผู้เป๋นภรรยาก็เตียวเข้าไปโฮงครัว ไปนึ่งข้าวหุงป๋า ไปหุงข้าวแล้วนะ ส่วนผู้เป๋นสามีนั้นก็ไปจับเอาไก่มาแขวน แล้วก็เอามาแหมทำเป๋นอาหาร ฆ่าไก่ตั๋วนั้นมาเป๋นอาหารเนาะ อาหารแล้วก็คือจะเอาอันถวายใส่ข้าวบาตรด้วยกะ ถึงเวลาสาธุเจ้าก็มาแต๊ มาบิณฑบาต ตีฆ้องมามองมอง ตีฆ้องก็อันนี้ตุ๊ลุงว่านั่นน่ะ กันว่ามาเถิงตี้บ้าน ตู๋โฮ่บ้านของสองสามีภรรยานะ สองสามีภรรยาก็มากั๋นตึงกู้นะ ตักข้าวใส่บาตร ตักข้าวใส่บาตรหื้อสาธุเจ้า แล้วก็เอาอาหารนะ เอาอาหารใส่ สามีภรรยาก็ทำบุญฮับปอนเน่อ สัพพีติโย อายุ วัณโณ สุขัง พลัง แล้วเรียบร้อย ทีนี้นะ ไก่ตั๋วนั้นมันได้ต๋ายไปแล้วเนี่ย เดี๋ยวผ่อกำเนิดมันก่อนเน่อ ไก่ตั๋วปู๊โจงนั้นต๋ายแล้วมันไปไหน ไก่ปู๊โจงนั้นต๋ายไปแล้วก็ได้ไปเกิดในหม้อนรกเป๋นไก่ตั๋วใหญ่เต้าจ๊าง ดู ไก่ตั๋วนั้นนะ มันไปบังเกิดอยู่ในหม้อนรก ไก่ตั๋วใหญ่เต้าจ๊างว่ะ มีเดือยมันนะ เดือยมันตี้เปิ้นเอาจุ่นน่ะ มันดีดต๋าน่ะ เดือยมันนี่คมเหมือนมีดโกนว่ะ สาธุเจ้านี่ก็มรณภาพเหมือนกั๋น ต๋ายแล้วไปไหน ต๋ายแล้วก็ไปสู่หม้อนรกว่ะ ไปหาไก่ตั๋วนั้นน่ะ เข้าไป เพราะว่าต๋าย มรณภาพแล้วก็บ่ได้ไป ก็ได้ไปหาไก่ตั๋วนั้นน่ะ โอ้ ไก่ตั๋วนั้นน่ะ ไก่ตั๋วนั้นบ่ากองหันสาธุเจ้าเตียวมาเนาะ ในหม้อนรกปู้นน่ะ ก็มีความโกรธแค้นว่ะ แล้วก็กล่าวว่า สองเฒ่านั้นฆ่าเฮา ยามเมื่อจาติเป๋นไก่ สองเฒ่านั้นฆ่าเฮา ก็ย้อนตุ๊เจ้าตั๋วเนี้ย เอ้ยว่ะ คันตุ๊เจ้าตั๋วนี้บ่มาบิณฑบาต เฮาก็บ่ต๋าย มันว่าอี้น่ะ มีความโกรธแค้นขึ้นมาเป๋นอันมากนักน่ะ ผู้เฒ่าตังสองนั้นฆ่าเฮา ผู้เฒ่าสามีภรรยานั้นฆ่าเฮาต๋ายก็เพราะตุ๊เจ้า สาธุเจ้าตั๋วเนี้ย ตี้มาบิณฑบาตน่ะ เมื่อสิ้นวิญญาณสิ้นภพไปแล้ว เฮาเกิดมาเป๋นไก่น่ะ เมื่อว่าไก่ตั๋วนั้นหันสาธุเจ้ามา ก็มาสักว่ะ มาสับตุ๊เจ้านั้นจ๋นมีความทุกขเวทนา สิ้นวิบากไป ตุ๊เจ้านั้นก็สิ้นวิบากกรรมจากหม้อนรก ก็เลยมาเกิดในเมืองมนุษย์นะ เพราะว่าไก่จิกแล้วก็อันมีความได้มาเกิด เปิ้นว่าก็ได้มาเกิดเป๋นควายหั้น โอ้ เกิดมาเป๋นควาย ถูกเขาเอาแอก เอาไถมาใส่ เหมือนกับถูกทัณฑกรรมทรมาน ได้ไถนาโจยเปิ้นว่า ไถไฮ่ไถนา ควายตั๋วนั้นก็ลักล้อลักเกวียนนะ มีสัปปะ เปิ้นทำทารุณกรรมก็มีนะ ควายตั๋วนั้นได้รับความลำบากเวทนา มีความเจ็บปวด จึงฮ้องออกมาว่า อา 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 ว่ะ ฮ้องมา อา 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 เพราะเหตุว่าเมื่อได้เป๋นสาธุเจ้า บ่ฮู้จักสระอะ สระอา นั้น ฮู้จักกะ ขะ กะ ขะ งะ แล้วนี่ บ่ฮู้จักสระอะ สระอา นะ แล้วก็บ่ฮู้จักพิจารณาปัจจเวกขณะตังสี่ เปิ้นบ่ปฏิสังขาโยแตนกุนข้าวกุนน้ำ ศรัทธา ก๋านตี้กิ๋นข้าวศรัทธานี่นะ ศรัทธา อย่างตี้วัดพระธาตุดอยน้อยเนาะ สุมาเต๊อะ ตี้ได้เอ่ยนามนะ ก่อนตี้จะฉันนี่นะ ศรัทธา เปิ้นจะมีก๋านตี้ว่า หื้อเณรมาเกนก่อน หลวงพ่อมาเถิงได้ฉันก็ถ่าอันนี้ เตื้อข้าวปอแห้ง เตื้อเปิ้นนั้นมีแขกอีกอะ กั๋นเณรมาแล้วก็ประเคนแล้วก็เอาเนี่ย ปฏิสังขา โยนิโส ปิณฑปาตัง อันนี้นะ ปัจจเวกขณะ เฮาก็ปฏิสังขาโยแตนกุนข้าวกุนน้ำเปิ้น ปันปอนหื้อเปิ้นเนี่ย ครูบาหลวงก่อนนี่ วัดพระบาทตากผ้านี่ ก่อนตุ๊ลุงบวชใหม่นะ ไปปริวาสแล้วเปิ้นหื้อโอวาทว่า ตุ๊เจ้าเฮานี่นะ กิ๋นของกิ๋นของตานของศรัทธาญาติโยม เปิ้นมาตานเนี่ย เฮาฉันเปิ้นแล้ว เฮาบ่สวดแตนกุนข้าวกุนน้ำ เหมือนอันเจ้าคุณสุวรรณ อันนั้นนี่เปิ้นเหมือนได้กับเสียงว่า เฮาบ่สวดแตนกุนข้าวกุนน้ำเปิ้นนะ ตั้งแต่เกิดมาเป๋นควายไถนาใช้หนี้เปิ้นเน่อ ครูบาเปิ้นว่าอี้นะ ศรัทธา ตุ๊ลุงยังจ๋ำได้ จ๋ำติดสมองนะ ว่าถ้าเฮา กิ๋นของกิ๋นของตาน เปิ้นเจาะใส่เก้าใส่โฮดู ผ่อละวันศีลเนี่ย เปิ้นโยงเข้าบาตรไขฝาไอ้ดู ไขฝาเนี่ย โอ้ กิ๋นเจาะ เปิ้นเจาะใส่เก้าใส่โฮ สตางค์นี่ก็เหมือนกั๋นเนาะ ศรัทธา มาโดยได้หยาดเหงื่อเผื่อแรงงานเปิ้นน่ะ แล้วเปิ้นเอามาตานเฮานี่นะ ปุโธ่ เปิ้นเจาะใส่เก้า เงินสาธุดู เงินสัพพีติโยนี่นะ เอาไปตางดีบ่ดีบ่ชอบก็อย่างว่านี้ เงินทอนวัดอะนะ เอา ถึงไหนแล้ว ยังมีอยู่นะ ศรัทธา หลังจากตี้นั้นก็ควายตั๋วนั้นก็ไปฮับใจ๊จาวบ้าน ไปลากล้อลากเกวียนแล้วไปไถนาไถสัง เพราะว่ายามเมื่อเป๋นตุ๊เจ้านั้นก็บ่ได้สวดแตนกุนข้าวกุนน้ำ บ่ได้แผ่บุญแผ่กุศลไปหื้อสองเฒ่าตายาย ตี้สองเฒ่าตายายตี้เปิ้นใส่บาตรนะ แล้วก็บ่แผ่บุญไปหาไก่เนี่ย ไก่ตี้เปิ้นต๋ายไปน่ะ บ่แผ่บุญไปโดม ปฏิสังขาโยเนี่ย เปิ้นว่าบ่เป๋นบุญเป๋นกุณ ทำบุญ เอาแต่กิ๋นกิ๋น อยู่อยู่ ไปไป มามา เท่านั้น ไอ้ว่าเนี่ย ตุ๊เจ้านะ ต่อไปเป๋นสามเณรนะหลวงเนาะ ยังมีสามเณรแถมตุ๋นนึ่ง ได้บวชเป๋นสามเณร แล้วก็บ่ฮู้จักปัจจเวกขณะ บ่เป๋นก๋านปฏิสังขาโยก็บ่มีหยังสักอย่างนี่นะ แม้แต่ครั้งเดียวก็บ่มี กิ๋นของกิ๋นของตาน บ่ได้สวดแตนกุนข้าวกุนน้ำไปนี่กะ บ่ได้กระทำปัจจเวกขณะนะ เอาแต่กิ๋นกิ๋น อยู่อยู่ ไปไป มามา เมื่อทำกิริยามรณภาพไป ก็ไปตกในหม้อนรกอาจุ่ม อาจุ่มนี่ก็คือมูตร คือสุมาเต๊อะ ส้วมขี้นี่นะเนาะ สุมาเต๊อะหลวงเนาะ ป้อแม่ปี้น้องตี้เปิ้นบวชหื้อก็ดี โยมตี้เปิ้นอุปถัมภ์ก็ดี ตี้เปิ้นต๋ายไปเนาะ เสี้ยงอายุไป เลี้ยงดู ตี้เปิ้นอุปถัมภ์ สามเณร ตี้เปิ้นบวชหื้อสามเณรนี่นะ เมื่อเปิ้นต๋ายไปน่ะ นะ ก็ไปหาสามเณรว่า ไปขอโทงตี้ว่าเฮาทำบุญกับตานน่ะ มีไหน ขอแบ่งส่วนบุญหน่อยลอน่ะ ขอแบ่งส่วนบุญหน่อยลอ สามเณรก็มาละ มาละเนี่ย มานี่ มาเนี่ย มาตี้อันอาจุ่มนี่ มาตี้ส้วมนี่เนาะ มากิ๋นเนี่ย มากิ๋นมูตรกิ๋นเนี่ย เลยกิ๋นก้าหาว่า เนี่ย ศรัทธา ตึงป้อตึงแม่ บ่มีหยังตี้จะเอาหื้อ มาเนี่ย มาตี้บ่ออาจุ่มเนี่ย เลยกิ๋นของใผของมันอย่างติ๊กๆ ว่านะ เลี้ยงกั๋นโดยอาจุ่มไปเลยๆ ว่า ไปๆ มาๆ นะ เมื่อสิ้นวิบากกรรมนั้นแล้วนะ สามเณรนั้นก็มาเกิดเป๋นโงแถม เจ้าเกิดเป๋นควายเนาะ ตุ๊เจ้าเกิดเป๋นควาย ตุ๊เจ้าเกิดเป๋นควาย เณรเกิดเป๋นโง เกิดมาเป๋นโงจาติเดียว แล้วก็เป๋นว่าเปิ้นเอาไปซุ่มไว้ ไปปาด เปิ้นไปฆ่าไปซุ่ม ตกจิ๊นปั๋นกั๋น ตกปูนกั๋นน่ะ แล้วหนังเนี่ยเอาไปหุ้มก๋องว่ะ ไปหุ้มก๋องหลวงว่ะ อ้าว เจ้าป้อดวงนิมิตตี๋ฟังเสียง จุ๊บ จุ๊บ ตุ๊ปี้เอ็มตี๋แล้ว แล้วก็ได้ฮับความเวทนาเนาะ เอาหนังก๋องมาหุ้มก๋องตี๋นะ เจ็บปวดร้องไห้ เพราะว่าบ่ได้อัจฉมยานะกั๋นเนาะ สามเณรนั้นก็ได้เป๋นโงเนาะ แล้วมันจบงามไหมเนี่ย มันมีสรุปนะ อันนี้หนังสือจากอภิชัยขาวปีนะ ครูบาเจ้าศรีวิชัย ตุ๊ลุงมาอ่านผ่อเนี่ย เป๋นว่ายายน้อยกาดนัดว่ะ เปิ้นเขียน เปิ้นนำฝากมาหื้อนะ โอ้ ปอลืมนะ ยายน้อย ต้องไปค้นหาไป โอ้ นิทานมันจะหลายอยู่เนาะ ค่อยค้นคว้ามาเนาะ จบลงไป ศรัทธาญาติโยมตังหลายนะ อันนี้ก็เป๋นนิทงนิทาน แต่ว่าพูกนี้ก็จะมีอยู่เนาะ พูกนี้จะเป๋นอันเตสน์น้ำเตสน์ธรรมอยู่ วันนี้ก็เตสน์หื้อกับศรัทธาตี้เปิ้นเป๋นเจ้าภาพเนาะ ต่อไปตุ๊ลุงจะได้ประกาศข่าวสารงานบุญนี้กั๋นเนาะ ศรัทธาเนาะ เนาะ แล้วก็จะมีข่าวสารงานบุญอยู่ วันตี้ 11 มีนา วันเนี้ยเนาะ ทำบุญอายุวัฒนมงคล 64 ปี๋ของพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์นะ เจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดพระพุทธบาทตากผ้า พระอารามหลวง เปิ้นจะสืบชะตาหลวงแบบล้านนา ขอเจิญไปร่วมบุญมุทิตาจิตกับพระเดชพระคุณหลวงพ่อเจ้าคุณพระพุทธบาทพิทักษ์เนาะ ท่านพระมหาชวลิตเนาะ แล้วก็งานต่อไป วันตี้ 16 ถึง 21 เนาะ 16 ถึง 21 มีนา 65 ก็งานออกเมรุพระราชทานเพลิงศพท่านพระครูวรวัฒน์วิบูลย์ ครูบาบุญเนาะ อดีตเจ้าอาวาสวัดหนองหอย ตำบลป่าซาง อำเภอป่าซาง อายุของเปิ้นได้ 76 พรรษา 43 ตุ๊ปี้เวทเนาะ ตุ๊ปี้นิเวศ อันนี้เปิ้นเป๋นศิษย์กตัญญู เป๋นเก๊าเป๋นก๋านตวย แล้วก็ตังคณะป้อหลวงเขา สท. ผู้จ้วย มีป้ออาจ๋ารย์ปี้หนานเชา ใจเมือง นี่เป๋นมัคนายก ปี้หนานเชาก็บ่ใจ้ใผตี้ไหน เป๋นอ้ายตุ๊ปี้เวทน่ะเนาะ นะ โอ้ อันนี้ในเน็ตเนาะ เรียกขวัญ ฮ้องขวัญ โอ้ เสียงเปิ้นดี ก่อนนี้เปิ้นเขียนมาทีกั๋นเป๋นตั๋วนะ โอ้ เปิ้นอุตส่าห์มากับตึงปี้หนานแดง คำปัญญา ไวยาวัจกรวัด มาขอตุ๊ลุงไปจ้วยงาน โอ้ มันแต๊ดดอยนางแก้วเนาะ ปี้หนานเนาะ ขออนุญาตเนาะ เปิ้น โอ้ เปิ้นตั้งอกตั้งใจ๋มาเนี่ย ตึงกรรมก๋าน ตึงป้อแก่วัด ขึ้นมาเถิงบนดอยไป ก็ได้ฮับก๋านปรึกษาจากตุ๊ปี้เก่งเขาเนี่ย ไปเอาตุ๊ลุงหนานมา ตุ๊ปี้เก่งก็ดี ตุ๊ปี้ทูล ก็ตุ๊ลุงก็ โอ้ ตั้งอกตั้งใจ๋ มาสุบจับดอยนางแก้ว ตุ๊ลุงก็มาตางนี้ก็บ่ได้ เพราะมันสายวิทยุได้ ขออนุญาตเน่อ ปี้หนานเชาเน่อ แล้วก็เปิ้นจะมีวันตี้ 16 เถิง 21 เน่อ ตุ๊ลุงก็ประกาศเถิงวันเถิงวันน่ะนะ พูกก็จะประกาศหื้อแถมเนาะ อันนี้งดก๋านเผา งดก๋านเผานะ เพราะว่าเดี๋ยวนี้มลภาวะมันเป๋นหมอกควันอะนะ ขอประกาศกู้ภัย 55 เนาะ โดยปี้อ้ายสุทัศน์ เปิ้นเป๋นกู้ภัย อ้ายสุทัศน์ว่า อันตุ๊ลุงขอแจ้งข่าวว่า ถ้าหากว่าอันเปิ้นสุมไฟนึ่งข้าวนี่ก็บ่ว่ากั๋นแล้ว โอ้โห กั๋นบ่ว่านะ ก็บ่ได้กิ๋นข้าว ปี้นะ สุมไฟนึ่งข้าว หุงไฟนี่เป๋นหยังนี่ ต่อไปศรัทธาญาติโยมตังหลาย ก็จะบ่ได้ลืมเน่อ นี่ขอประกาศว่า ในวันตี้ 18 19 เอา 13 ก่อนเนาะ 13 พูกฮือนี่เปิ้นจะมีก๋านตานตุงเน่อ ศรัทธา มีสองรอบ รอบเจ๊า 10 โมงเกิ่ง รอบสอง รอบบ่ายนั้นก็บ่าย 2 เน่อ วันตี้ 13 นี่นะ ถ้าว่าไปได้ไปก็ออนไลน์ไปได้นะ ออนไลน์ไปตานตุง จอตุงนั้นก็จอพร้อมตึงไม้กั้นมันก็ 199 เต้ากับเหมาจ่ายนะ ก็ไปทำบุญตานจอตานตุงกั๋นเน่อ แล้วก็วันตี้ 18 19 20 มีนานี่ก็เป๋นวันฉลองสมโภชเน่อ ยกยอดฉัตรสมโภชเจดีย์ ถวายสิ่งปลูกสร้างเสนาสนะต่างๆ นะ 18 นั้นก็เปิ้นจะมีก๋านสวดมนต์ตั๋นเน่อ อบรมสมโภชสวดมนต์ตั๋น มีก๋านสวดเบิกพระเนตร แล้วก็กวนข้าวติ๊บกั๋นตวยนะ แล้ววันตี้ 18 19 ก็ยกยอดฉัตรเน่อ ศรัทธาเน่อ โดยคุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมกับตระกูลกิ่วแก้ว เปิ้นเป๋นเก๊าเป๋นกั๋น แล้วก็วันตี้ 19 เป๋นวันตี้เฮาแจกมาฮับเหรียญได้เนาะ วันตี้ 20 วันตี้ 20 ก็เป๋นวันแห่โคตาน โปโตโห วัด 250 วัดอะ ดู เปิ้นก็จะมีก๋านแห่โคตาน ปั๋นปอนโหวัดกั๋น แล้วก็เปิ้นจะมีก๋านแห่อันนี้ตวยเน่อ แห่ผ้าห่มพระธาตุตวยนะ แล้วก็เปิ้นจะมีซอหื้อฟังวันค่ำเนาะ บ่ลืมเน่อ ศรัทธาญาติโยมตังหลาย ก็ใผไปวันใดก็ได้นะ ไปกิ๋นไปตานกั๋น ร่วมบุญกุศลตวยกั๋นนะ แล้วก็ทุกวันตี้ 23 ของเดือนเน่อ อันนี้ก็ตึงเจ้าสมณศรัทธาและมหามูลศรัทธา ข้าพเจ้าตังหลาย โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาสวัดศาลา ตำบลน้ำแพร่ พร้อมกับคณะศรัทธาวัดศาลากู้หอหลังคาเฮือน ก็มีปี้หนานเจริญ ปี้หนานโหน่งนะฮะ ฝนขาว มัคคนายกตวย เปิ้นก็จะมีก๋านทำบุญอุทิศถวายทักษิณานุปทานอุทิศถวายหื้อกับครูบาเจ้าอินตา กตปุญโญเน่อ ตี้วัดศาลาทุกวันตี้ 23 เปิ้นมีเจ้าภาพหมดนะ เอางานต่อไป ศรัทธาญาติโยมตังหลาย เดี๋ยวนี้มันติดกั๋นเนาะ งานนี้ก็ในวันตี้ 14 มีนาก็เป๋นวันฉลองตราตั้งเจ้าอาวาส พร้อมด้วยฉลองพระฐานานุกรม พระใบฎีกาเปิ้นนะ แล้วก็ฉลองปริญญาตรีตวย ของท่านพระใบฎีกาไพฑูรย์ ขันติธโร ตุ๊ปี้ทูลเน่อ ซึ่งเปิ้นก็จะมีก๋านทำบุญฉลองสืบชะตานะ ทำบุญทักษิณา ทำบุญถวายหื้อกับครูบาอาจ๋ารย์ตวย แล้วก็ทำบุญสืบชะตาหลวงตวย ตุ๊ปี้ทูลนี่เปิ้นหนุ่มแน่นอยู่นะ เปิ้นก็เป๋นลูกศิษย์ลูกหาของครูบา บำเพ็ญบารมีธรรม มีลูกศิษย์ลูกหาพระเณรหลายเน่อ พระเณรเปิ้นนัก เจ้าของต้นตำรับน้ำพริกตาแดงอันเลื่องชื่อของอำเภอป่าซาง อันตุ๊ลุงไปเปิ้นหื้อกำสี่ห้า กับก่อนเน่อ เปิ้นมีความตี้ว่าจิตอาสาอย่างตุ๊ลุงเนี่ยนะ แต่ว่าเปิ้นมีพร้อม เครื่องเสียงเปิ้นมี เวลามีก๋านมีงาน วัดใต้วัดเหนือเปิ้นเอาไปจ้วยเยียะก่ะนะ และเวลาครูบาอาจ๋ารย์ได้ฮับตำแหน่งก้า เลื่อนยศก้า เปิ้นก็เอาพลุไปจิเป๋นพุทธปู๋จา เสริมบารมีเปิ้นตวยนะ อันนั้นก็ปี้น้องตางท่าจุมปูเน่อ โดยท่านด็อกเตอร์สอง พลิกดวง อันนี้เป๋นน้าเปิ้นเนาะ อาจ๋ารย์ไพฑูรย์นี่เปิ้นเป๋นหลานของอาจ๋ารย์ด็อกเตอร์สอง พลิกดวงตวยนะ มากิ๋นมาตานตวยกั๋นเน่อ มามุทิตาจิตตวยกั๋นเน่อ วันตี้ 14 นะ ตุ๊ลุงจะไปวันตี้ 13 ไปนอนปู๊นคืนนะ ต่อไป งานต่อไปก็วันตี้ เปิ้นว่าดอกไม้บานไม่บานตลอดปี โอกาสดีไม่มีบ่อยครั้ง ขอเชิญสาธุชนผู้มีจิตศรัทธาเข้าร่วมพิธีมหาพุทธาเทวาภิเษก หล่อพระเจ้า หล่อสมเด็จพระพุทธปฏิมากร พระพุทธรูปเจ้าทันใจ มีนามเปิ้นว่า หลวงพ่อทันใจสมปรารถนา ประสิทธิมงคลเน่อ พระเจ้าทันใจ หน้าตักกว้าง 99 นิ้ว ความสูง 127 นิ้วนะ แล้วก็รวมทำบุญสืบชะตา รวมทำบุญอันนี้ก่ะ ตอดผ้าป่าสามัคคีมหากุศล สมทบทุนในการสร้างซุ้มประตูวัดนะ เปิ้นจะมีในมณฑลพิธีวัดสันห้างเน่อ ตำบลบ้านหลวง อำเภอแม่อาย ในวันเสาร์และวันติ๊ด 2 วันด้วยกั๋น 19 20 มีนาคมเน่อ แล้วก็พิธีบวงสรวงเวลา 9 โมงเนาะ พิธีมหาพุทธาภิเษกนั้นตลอดทั้งวันทั้งคืน พระอาจารย์อำนาจ อัคคปัญโญ ตุ๊ปี้จ๋าน้อย พิทาจารย์ ฝากประกาศมาเน่อ ก็ปี้น้องตางสันห้างเน่อ ไปลืมเน่อ ปี้น้องตำบลบ้านหลวงเนาะ แม่อายนะ ไปกิ๋นไปตานร่วมบุญกุศลตวยกั๋นนะ วันตี้ 10 เดี๋ยวก่อนเน่อ วัดใหม่พัฒนานี่ก็เปิ้นอยู่ตำบลยางคราม อำเภอดอยหล่อเน่อ โดยเมตตาบารมีธรรมท่านอาจารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบล วันตี้ 15 เมษา มีก๋านอบรมสมโภชองค์พระธาตุตวย 17 เมษานี่ก็เปิ้นจะยกยอดฉัตรบรรจุหัวใจ๋พระธาตุ ตี้วัดใหม่พัฒนาเน่อ เป๋นงานบุญใหญ่ฉลององค์พระธาตุตวย แล้วก็ครบรอบ 50 ปี๋ของก๋านตั้งวัดตวยเน่อ ใผจะไปร่วมทำบุญตวยกั๋นก็ไปเน่อ ศรัทธาเนาะ 15 แล้วก็ 17 2 วันตี้วัดใหม่พัฒนานะ ตำบลยางครามเนาะ เอา งานต่อไป ศรัทธาญาติโยมตังหลาย วันตี้ 5 ถึง 10 เมษาก็ไปลืมเน่อ งานออกเมรุพระราชทานเพลิงศพ ท่านพระครูกิตติญาณพิสิทธิ์ หรือว่าหลวงป้อตุ๊นาคบุญเกิด กิตติญาโณ อายุเปิ้น 84 นะ อดีตนั้นเปิ้นก็เป๋นเจ้าอาวาสวัดมะครับทอง ไร่ดง ตำบลน้ำดิบ อำเภอป่าซางเน่อ ซึ่งเปิ้นเป๋นพระอนุสาวนาจารย์ตุ๊ลุงตวยนะ ซึ่งก็เปิ้นก็จะได้อาราธนาศพขึ้นสู่นอนปราสาทเมรุใหม่ในวันตี้ 5 เนาะ 5 นี่ลากปราสาทเน่อ แล้วก็นกหัสดีลิงค์ก็ตั้งตระหง่านอยู่ตี้หน้าวัดนะ ก็ไปลืมกั๋นเน่อ ตำบลน้ำดิบก็โดยทุกวัดทุกวา ต่อไปก็งานวันตี้ 17 มีนานี่ก็คือเป๋นเดือน 6 เป็งเน่อ เจิญร่วมทำบุญกั๋นหลายวัดหลายวาเนาะ 6 เป็งนี่ก็มีหลายวัดหลายวา บ่ว่าจะเป๋นวัดบ้านปาง มาตางป่าหกฟ้าก็ดี มาตางวัดดงเหนือก็ดี วัดห้วยกานก็ดี มาวัดสิริมังคลาจารย์ โอ้ หลายวัด แล้วก็ตางเมืองฝางก็มีนะ ก็วันตี้ 17 มีนาก็ตี้วัดเดือน 6 เป็งตี้วัดป่าไผ่บ่อทองตวยเน่อ ตำบลแม่โป่ง อำเภอดอยสะเก็ดนี่ก็ร่วมทำบุญสรงน้ำพระธาตุ โดยหลวงป้อพระครูพุทธิธรรมรักษ์ เจ้าคณะตำบลแม่โป่ง แล้วก็พระอาจารย์สมเพชร ปัญญาโนเน่อ พระอุปัฏฐากดูแลครูบา แล้วก็พระนักเทศน์เสียงทองตวยนะ วันตี้ 17 เน่อ แล้วก็วันตี้ 14 อันนี้ก็ประกาศไป แล้วก็วันตี้ 22 23 นะโยมเน่อ 22 23 มีนานี่ก็เปิ้นจะทำบุญอายุวัฒนมงคล ในเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง ณ ที่วัดพระบาทอุดม น้ำบ่อซาววาเน่อ วันตี้ 23 แต่วันตี้ 22 นี่เปิ้นทำบุญทักษิณานะ ตุ๊ลุงเข้าไปวันตี้ 22 นะ 22 นี่ทักษิณา แล้วก็จะได้ฟังเทศน์ฟังธรรมจากพระครูอภิวัฒนวิกรมตวยนะ 22 นี่ก็ไปนอนกั๋นหลายตุ๋นน่ะ ครูบาดอยก็จะมา ต้านพระครูสุเมธ ตุ๊ลุงเขาเนี่ยไปกั๋นหมดอะ พระนักจัดรายก๋านก็จะไปร่วมบุญ ไปมุทิตากับหลวงป้อตวย แป๋งซองไปสองซอง ซองมุทิตาจิตซองนึ่ง ซองทำบุญยกยอดฉัตรซองนึ่งเนาะ ไปลืมเน่อ ศรัทธาตี้อยู่ใก้เคียง ปี้น้องอำเภอแม่อายก็ดี อำเภอไชยปราการ อำเภอฝางเน่อ ไปปะกั๋นเน่อ ไปกิ๋นไปตานร่วมกับหลวงป้อ โอ้ หลวงป้อก็เปิ้นแป๋งวิทยุนี่ก็เอาดีแต๊นะ เปิ้นอยู่ตี้สูงเนาะ ฟังได้หมด ครอบคลุมหมดอะ ตั้งแต่สามอำเภอนี่นะ ในวันตี้ 23 นั้นเปิ้นก็จะมีก๋านยกยอดฉัตรเจดีย์ แล้วก็สืบชะตา ในเมตตาบารมีธรรมหลวงป้อตวยเนาะ ในระหว่างตี้ว่าเปิ้นอายุครบ 69 ปี๋ ย่าง 70 มาแล้วนะ แล้วก็ใผจะไปฟังซอ มีนักร้องลูกศิษย์เปิ้น เสรี รุ่งสว่าง ตวยเน่อ ไป ทีมงานเปิ้นจะไปฮ้องเพลงหื้อฟังนะ ใผจะไปฮับสังฆ์ชุดใหญ่นะก็ 2,000 ชุดรองลงมาก็ 1,000 บาท โต๊ะจีนเน่อ โต๊ะจีนนะก็โต๊ะละ 1,000 บาทเน่อ โต๊ะจีนนี่ก็มีสะป๊ะเน่อ โต๊ะจีนแต่อาหารเมือง บ่ใจ้ละ อาหารไทยนี่กะ วัดหลวงศรีเตี้ยเน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูกัลยาณธรรมนิวิฐ หรือว่าครูบาเจ้าเสาคำ พร้อมด้วยคณะศรัทธา เปิ้นบูรณะอุโบสถเน่อ สร้างมาแต่ครูบาสุรินทร์ สุรินโทละนะ มันชำรุดทรุดโทรมลงไป ผลิตตุ๊เจ้า ผลิตหนานมาจัดหลายนะ เป๋น 100 200 300 ปู้นก้าเนาะ และมันทรุดโทรมลงไป ก็เปิ้นบูรณะเน่อ ใผจะไปร่วมบุญกับเปิ้นก็เจิญได้นะ แล้วก็ซุ้มประตู๋วัดเปิ้นตวยนะ ของวัดหลวงศรีเตี้ย ในเมตตาบารมีธรรมหลวงป้อพระครูกัลยาณธรรมนิวิฐ เจ้าคณะตำบลศรีเตี้ย เจ้าอาวาสวัดหลวงศรีเตี้ย โดยครูบาเสาคำเนาะ ต่อไปตั๊กตังไลน์ แม่คำแดง ครองมีนะ ทักมาเนาะ ขอบคุณแม่คำแดงเน่อ แล้วก็มีแม่อำพร แม่แดงอำพร แตนดอกไม้ตวยนะ จอมตอง แม่ครูทองคำ ทิโวคำ จากเสาหิน ศรีบัวบานตวยเน่อ แม่หลวงสุมา ลังกาพิน จากป่าห่า ตำบลนั้นเมืองจี้เนาะ ฟังอยู่เจ้า อ้ายบรรจง กันทวงศ์ อันนี้ปี้น้องตั๋วแทนน้ำดิบเหนือเน่อ ป้อบุญธรรม ชัยกาด ป้อบุญธรรมนี่ นึ่งกั๋นรถตู้เน่อ ตี้จะไปนะ ไปดอยนางแก้ว โอ้ ขอบคุณนะ ป้อบุญธรรมเน่อ แม่ครูทองคำ ทิโวคำ ก็นึ่งกั๋นรถตู้เน่อ ตี้เปิ้นจะไปนะ เปิ้นแจ้งความจำนงมา โอ้ ไหว้สาตุ๊ปี้สมเพชรเน่อ ปัญญาโน ไหว้สานะครับเน่อ แม่เดือนเพ็ญ ทิมหว่างเนาะ แม่ฟังอยู่เจ้าเนี่ย ป้อหลวงมงคล มูลชีพ อันนี้เปิ้นอยู่หนองเงิก ป้อหลวงรวย สท. เฮาเนาะ ไหว้สาตุ๊ลุง ฟังเพลงม่วนดี นี่ แล้วก็มีแม่สุทัศน์ ดีมูล จากแสนพรหม ทุ่งปี๊ ฟังอยู่เจ้า แม่จันเพ็ญ คำโพธาเน่อ อันนี้ปี้น้องตังต้าข้ามเน่อ แม่เฮีย โยมชื่นใจ ไพรวันเน่อ จากปางน้ำถุ สาธุ สาธุ ฟังอยู่เจ้า แม่หลวงสายฝน จันทร์คุณนะ ปี้น้องหล่ายปิง หนองผาขาว เปิ้นก็ฟังอยู่อี้นะ พระอาจารย์นิพนธ์ คนโคราช แต่อยู่ตี้วัดพระธาตุดอยสะเก็ด เป๋นตุ๊เจ้า ไหว้สาครับ ฟังอยู่นะครับ แม่ไข่แก้วเน่อ บ้านเส้ง โอ้ แม่หลวง แม่ไข่แก้ว เปิ้นอยู่บ้านเส้ง เจริญปอนแม่เน่อ อยู่สุขสบายเนาะ กราบไหว้สา ฟังอยู่เจ้าตุ๊ลุง ยายแดง ดอกตะล่อม โดยฟังอยู่เน่อ ยายแดงเน่อ แม่ศรีนวล ศรีโจม ฟังจากแม่อายนะ ฟังอยู่เจ้า แม่อุ๊ยน้องตวยเนี่ย ป้อครูชัย ทองขัน อันนี้ป้อครูเก่าตุ๊ลุงเนาะ คุณแม่กันดา ศรีเนตร จากหางดง ฟังอยู่ชัดเจนดีนะ แม่จิรพันธ์ โมป้อ ปี้น้องบ้านไก๋ จากแม่ขจาร หนองบัวนะ แล้วก็มีแต๋มหลายๆ ท่านนะ แม่พันธ์ ทาวันนะ ปี้น้องดอยสะเก็ด แล้วก็มีโยมพี่น้อย พี่ยุพิน หอมมาลา จากแม่หยวกนะ หน้าศาลากลาง แม่บุญยวง แซ่พันธุ์ แม่น้อยเน่อ แม่น้อยก็ฟังอยู่ ตุ๊ปี้หนุ่ม หัวหน้าทีมงานถ่ายทอดเสียงนอกสถานตี้ 18 ปะกั๋นเน่อ ตุ๊ปี้หนุ่มเน่อ เดี๋ยวไปฟ้าวโทรมาเตือน แล้วก็มีแม่ชีจินพานี จินพานีนี่ก็อู่ทองเน่อ แล้วก็ชมรมสกาย 88 ตวยนะ แม่จัน เรือนใส จากเวียงต้าก๋านตวย แม่ครูธนวรรณ ก็ฟังอยู่ คนดอยนกยูง แน่ ไหว้สานะครับเน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร จากวัดเกตการามนะ ตี้เปิ้นได้ทักมาตังไลน์เนาะ แต่ว่าต้านได้ตั๊กตังใดก็ขอสุมาตวยเนาะ อันนี้ก็เปิ้นตั๊กมาตังไลน์ ขอบคุณเน่อ เอาละ ศรัทธาญาติโยม ตอนนี้เปลี่ยนบรรยากาศเน่อ ตุ๊ลุงก็จะ เปิดสายหื้อศรัทธาญาติโยมตังหลายได้ทักทายกั๋นมาเนาะ แล้วก็กั๋นเดี๋ยวก็จะไปดอยนางแก้วนะ ต้านพระครูเปิ้นก็จวนไป วันนี้ไปฉันข้าวปวดดอยนางแก้ว เจริญปอน นมัสการครับผม ตังใด น้องกบเปิ้นน้องวิวมาแล้วครับ น้องกบเนาะ น้องกบ เปิ้นน้อง เปิดสายหรือยังครับนี่ เปิ้นน้องเบล เปิดแล้วนะครับเนาะ ชัดเจนนี่เนาะ อันน้องกบเนาะ ครับผม ชัดเจนครับ อ๋อ ชัดเจน ฟังไปติ๊กๆ เด้อ พูกก็มาอยู่ โอ้ แต่ว่าหายไปไหน หายใจบดีขนาดเลยวะ แต่ว่านี่อันมันฮู้กำกั๋นเนาะ ท่านพระอาจารย์สมเพชรเปิ้นมีงานขาวดำ เครือญาติเปิ้นเนาะ อ้าว ขอบคุณเด้อ สาธุ 089 955 6506 วันนี้จะไปดอยนางแก้ว ได้ขี่รถเก๋งแล้ว อุ้ย โมน เจริญปอน เจ้า ไหว้สาเจ้า วันตี้ 14 ปะกั๋นสักหน่อยเน่อเจ้า จะได้มาฮอมขึ้นไดเนาะ ฮอมกัณฑ์เทศน์นะเจ้า แม่นอะ น้องใหม่โตยนะเจ้า เจ้า ผ่อข่าวทีวีตี้มันดังๆ ข่าวใดก็ยังว่าเต่าแตงโม ตุ๊เจ้าทำดี บ่มีหื้อโชว์ มันน่าโมโห อินดูตุ๊เจ้า ถ้าทำบ่ดี ก็จะเป๋นข่าว ทำดีกะเจ้าดักแซ็บดักซอย เฮาได้สร้างแป๋งเจดีย์บนดอย ดักแซ็บดักซอย บ่ออกทีวี ปิดทองหลังพระ เฮาทำความดี บ่ออกทีวี จ่างมันเต๊อะเจ้า ผู้อยู่ในกลุ่มหมู่คืนสีขาว ก็เสร็จแล้วเจ้า เจดีย์สองเมือง ตี้เขตฮอยต่อ ก๋านกรุงรุ่งเรือง เจดีย์สองเมือง เจิญแวะแอ่วเจ้า ตี้ 20 มีนา อ่าวอาหนุ่มเฒ่า จะลองใหญ่เจ้าแน่นอน แต่ว่ายายน้อยลกโอมิครอน เขาละอ่อน กักโตเน่อนาย ยายเป๋นภูมิแพ้ ป้อแม่ตังหลาย จักไปตี้ไหน เกิดโอมิครอน เจ้า กำยองวันละกำนะเจ้า กำว่าดักแซ็บดักซอยนะเจ้า ภาษาไทยแปลว่าเงียบปิ้งนะเจ้า เจริญปอน ดักแซ็บดักซอย อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอนก้าเนี่ยเนาะ แม่สีทอนหนองบัว เจ้า ฟังอยู่เด้อ ชัดเจนดีก่อ ชัดเจนดีเนาะ เจ้า หมดตั้งตี 3 แล้ว ไชยปราการ ชัดเจนดีเด้อตุ๊ลุง ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ขอบคุณแม่สีทอนหลายๆ เน่อ เจ้า สาธุ สาธุเจ้า สาธุ สาธุ ก็ยินดีต้อนรับเน่อปี้น้องตี้จะไปดอยนางแก้ว ทยอยกั๋นไปนะ ทยอยกั๋นไป ตางอันอาจ๋ารย์สุรพงษ์นะ ปี้น้องตางอัน ปี้เปิ้นก็จะไปตู่นึ่งนะ ฟ้าหลั่ง ฟ้าหลั่งหรือว่าสันหิน เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยบุญปั๋นมาแล้ว อายุ วัณโณ สุขัง พลัง ครับตุ๊ลุงอยู่เน่อ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ กราบไหว้สาครับผม โอ้ ขอบคุณหลายๆ เน่อป้อน้อยเน่อ เสาหินเน่อ นี่นะ ป้อน้อยเปิ้นก็มาฟังอยู่ตลอด เจริญปอน เจริญปอน ติดแล้ว กราบนมัสการครับท่าน โอ้ ป้อหนาน ป้อหนานหยังก่อ ห้วยปิงอะ ผม ป้อหนานหยังก่อ ป้อหนานจันทร์ใจ แก้วหลวง พี่น้องปกาเกอะญอ บ้านห้วยปิงครับผม จันทร์ บ้านห้วยปิงเนาะ ตุ้งหัวช้าง ครับผม ฟังเจ้าแล้วเนาะ ครับ มาฟังตั้งแต่ฟังธรรม อ๋อ ดีครับ มา ผมขออนุญาตนะนั้น อู้หน่อยเนาะ คือว่า เวลาเดี๋ยวนี้ก็มีน้อย เวลาก็มันก็สั้นลง เจ๊า แล้วก็เดี๋ยวก็มืด เดี๋ยวก็แจ้ง เดี๋ยวก็เวลาก็หมด ทำงานก็ได้น้อย ผมก็หาเจ๊ากิ๋นค่ำ โอ้ ดีกะ อยู่กับลูกกับหลาน อยู่กับน้ำธรรมตลอด โอ้ ดีแล้ว ฟังไปติ๊กๆ เน่อ ครับผม พูกก็มาอยู่ สาธุ สาธุ ปี้หนานจันทร์ด้วยนะ ห้วยปิง ห้วยปิง เอิ้นไปตังป้อหนานจันทร์ ศรีสุวรรณด้วยเน้อ ตังแม่วางนะ น้ำตุ่นโลงเนาะ ปอเกตทิยะโตยนะ มักกะยอน เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สายพิณจังซอประจำคืน ไอ้หน่อยเด้อ เจ้า อันขอซอหำ อันพระธาตุศรีสองเมืองน้อยหน่อยเจ้าเนาะ เจ้า ขอกราบไหว้สาครูบาอาจารย์ แม่สายพิณเมืองปานฟังอยู่เน้อเจ้า ผู้เจ้าก็แลงม่วนใจแต่เล่า ฟังพระครูต้านเจ้า ผู้ตนผู้องค์ ได้ฟังธรรมะไปด้วยหน พระครูบางยองเป็นตนสุดสร้าง เชื่อมต่อสถานีเป็นตานกับวงวานพี่น้อง พระธาตุศรีสองเมืองรุ่งเรืองกว้างไกล เขตรอยต่อเชียงรายเชียงใหม่แก้วกว้าง ครูบาอาจารย์พร้อมถึงเจ้าบ้าน ร่วมกันคือสร้างลุล่วงดีงาม สืบสานเจตนาครูบาอาจารย์ เปิ้นได้ยกยอดเชิดเป็นการพร้อมกันว่าอั้น ใจชื่นใจบานเนาะวงวานพี่น้อง วันที่ 19 มีนา เปิ้นมาฉลอง พระธาตุจำลองสององค์ผ่องแผ้ว เปิ้นสร้างไว้บนดอยม่อนนางแก้ว กราบไหว้สาแล้วใจชื่นเจยบาน เปิ้นสร้างเอาไว้เป็นอนุสรณ์สถาน แม่สายพิณเมืองปานจะได้ไปหันแล้วเจ้า นับว่าเป็นบุญหมู่เฮาได้ไปครั้งนั้น ท่านพระครูบางยองเป็นตนอดทนขยัน เป็นแรงผลักดันกึ๊ดล้ำกำสร้าง พร้อมครูบาอาจารย์หลายฝ่ายหลายด้าน ร่วมกันกึ๊ดสร้างพระธาตุจำลอง ดอยสุเทพดอยตุงพร้อมกันซึ่งสอง มันได้เงินมันได้ทอง ท่านพระครูก็สร้าง ได้ขึ้นสวรรค์นิพพานจันทร์ฟ้า แต่เอ๊ะก็หนอตุ๊ลุงเนาะ โอ้ ขอบคุณแม่สายพิณเน้อ เพื่อกำลังใจตุ๊ลุงเน้อ สาธุโต วันนั้น เจ้าตุ๊ลุง นี่เปิ้นซอหำดอยนางแก้ว วันนั้นก็ไปหำด้วยเน้อ วันนั้นก็ไปเปิ้นใค่หันโตอ่ะ เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล ติดแล้ว แม่พันธุ์นะ สาธุลุง ลุง ปอบุญตัน เอาเลย ฟังอยู่ตุ๊ลุงเน้อ ฟังอยู่เนาะ ปอบุญตัน ฟังเจ้าละกะ ป่าไร่ เจ้าแล้วมันกด มันเลยติดอยู่ตอนนี้ก่อนเนาะ ติดแล้ว สามหยอด สามหยอด ครับ กำลังใจตุ๊ลุงเน้อ ขอบคุณปอบุญตันหนักๆ เด้อ สาธุ สาธุ แม่พันธุ์ แม่พันธุ์นี่เปิ้นอยู่บ้านปุ้นน่ะ บ้านป่าบงเวงปุ้นน่ะ รวมบริจาคแถม 200 บาทเนาะ ปุ้นน่ะ ดอยนางแก้วนะ เปิ้นโอนไปละนะ แล้วก็วันที่ 17 เหมือนกันเน้อ วัดเทพอำนวย เปิ้นจะมีงานสรงน้ำพระธาตุด้วยเน้อ ที่เมืองฝางนะ วัดเทพอำนวย วัดที่แม่พันธุ์อยู่ เปิ้นก็ฝากประกาศมา เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร สิเตี้ย บ้านโฮ่ง ละปูนเน้อ ฟังตุ๊ลุง ได้ไหว้พระนบธรรมตุ๊ลุง วันนี้ก็มีบุญแถมวันหนึ่ง ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมนะตุ๊ลุง เจ้า กราบไหว้สาเด้อ สาธุ สาธุ เจ้า ขอบคุณแม่สุแก้วหลายๆ เน้อ เปิ้นก็ฟังตลอดนะ ตัวแทนพี่น้องสลิติ เอ้า เจริญปอน ไหว้ สาเจ้าตุ๊ลุง แม่สวรักษ์ ศรีปราการเจ้า อ๋อ แม่สวรักษ์ ฟังตุ๊ลุงอยู่นะเจ้า เจ้า เจ้า ชัยปราการเนาะ เจ้า ฟังตลอดเจ้าตุ๊ลุง ชัยปราการ ขอบคุณหลายๆ เจ้า เป็นกำลังใจให้นะเจ้า โอ้ สาธุ สาธุ เจ้า ไหว้สาเจ้า อันนี้ชัยปราการมาละ สองท่าน เจ้าก็แม่ศรีทร อันนี้ก็แม่สวรักษ์เนาะ เจริญปอน กราบไหว้สาธุ มาแล้วสายใต้ ป้อบุญมี สายใต้ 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 สายใต้มาแล้ว เมืองกลาง เมืองกลาง ครับ ขึ้นมาสองสามคนชัดเจนดี รู้ฟังก็แม่นตุ๊ลุงจะถามเปิดเพลงเนาะ ตื่นเจ้าเหมือนกันได้ พุกทำเจ้าเนอะ น่าจะคุณหมอข้าวอะ คุณหมอข้าวเพลงยายพรอะ ยายพรนี่ครับ ครับ เพลงเก่ามันโมนนะ ลุง ตัวที่ลุงตัวเลิศ ฮะ ลุงไปรถหนึ่งแก้วเหรอ วันนี้ได้ขี่รถเก๋งแล้ว อุ้ย โมน อันพระครูเพิ่นไลน์มาไปช่วย แล้ววันนี้เพิ่นจะลาสไตล์เด้อ สไตล์ตามพี่น้องตาม ผมรถเก๋งผมไม่ได้ขี่กันแล้วหรอ ขอหมดเลย ขออนุโมทนาบุญด้วยเด้อ สาธุ แหม ปอบุญมี ครับ ขอให้สา ไหว้สา พี่น้องตางงานดอยนางแก้วเนอะ วันนี้นะ ไปช่วยกัน ช่วยกันติวปูนเนอะ วันนี้นะ ติวปูนแล้วก็จะเล่งบ่าหินสีมา บ่าหินศิลาแรงด้วย เจริญปอน เจริญปอน เอิ้นไปตางปี้อ้ายไต้โหเฮารอลือโลงอะ ฟังอยู่ อ้ายสองแผ่นดินก็อ้ายหยุดเขา เจริญปอน ตี้แล้ว เอิ้นไปตางปอไลด้วยเนอะ พี่น้องปงชัย แม่ดีเขา แม่ดีก็สุวรรณล้อม เจริญปอน ตี้แล้ว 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 เจ้า ตุ๊ลุงเจ้า โยมพิสมัย เจ้า ตุ๊ลุงลืมข่าวของน้อง ดอนตันแม่ริมเนาะ เจ้า ตุ๊ลุงลืมข่าวที่น้องฝากประกาศเอาไว้อ่ะ ลองประกาศแล้ว ลองว่าแล้ว ฮะ ลองว่าเปล่าแล้ว วันที่หยัง วันที่ 21 เมษายนเจ้า ถึงหยังอีกอะ ถึงวันที่ 24 เมษาเจ้า 21 ถึง 24 เนาะ พระครูมงคลสิริวงศ์เจ้า มีแล้ว อันนี้เปิ้นอายุ 71 พรรษา 50 เนาะ เจ้า แม่นแล้วเจ้า อันนั้นประกาศเปิ้นผิดไป 21 ถึง 24 เนอะ เปิ้นจะมีงานพระราชทานเพลิงศพเนาะ พระครูมงคลสิริวงศ์ 21 ถึง 24 เมษาเจ้า 21 ถึง 24 เนาะ 21 ถึง 24 เจ้า ผู้ก็ประกาศทำกำเนาะ เจ้า เอา ขอบคุณเนอะ เจ้า 21 ถึง 24 089 955 6506 เจริญปอน ครับ เนอะ น้องบิวอะ ครับ ฟังแต่เช้าแล้วเนอะ น้องบิว วันที่ 22 ประธานครับผม บอกน้องกบไปด้วยกะ ช่วยน้องกบไปด้วย ไปอยู่เนอะ แล้วก็อันเชิญกบเลยเนอะ เชิญกบเลยเนอะ ถ้าไปได้ ไป มาเลย ไปวันที่ น้องกบ 22 ไปด้วยกัน น้องกบอยู่แม่ริมน่ะเนาะ ไปร่วมด้วยกัน ไปร่วมด้วยกัน แม่นเนาะ แม่นเนาะ เนาะ วันที่ 22 นี่วันเกิดพระครู วันที่ 23 วันเกิดพระครูสุจิตานุรัตน์เนาะ แม่นเนาะ พี่น้องงานแม่อายชัยปราการของป้ากันเนาะ อ้าว ขอบคุณเนอะ น้องเบล เนาะ จะได้ขอให้กำลังใจตุ๊ลุงนักๆครับผม น้องกบ น้องเบล ปลอดภัยนะครับ โดยนางแก้วครับผม ขอบคุณ ขอบคุณ น้องเบล อยู่กาดหมดแล้วกะ รถไปละ เจริญปอน กราบนมัสการท่านเจ้า หลวงพ่อมานิด วันเกิดฮู้แล้วเล่า แต่บ่ฮู้จักวันตาย คำบรรยายของพระพุทธเจ้า ก็คือว่าทำดีที่สุดในวันนี้เนอะ ทำดีที่สุดในวันนี้ วันพูกเฮาจะทำอะหยัง ทำไปทุกวันทุกวันเนาะ ตุ๊ลุงเนาะ ครับ ครับ แม่นเนาะ ในพระธรรม 84,000 พระธรรมขันธ์ของพระพุทธเจ้า บ่ได้บังคับหื้อเจื้อ บ่ได้บังคับหื้อถือศาสนาพุทธ พุทธศาสนิกชนก็ดี สาธุชนทั้งหลาย ท่านผู้ฟังทั้งหลายจะถือศาสนาอะหยังก็ได้ แต่ขอหื้อมีศีลธรรมประจำใจ ดังคำสอนขององค์พระสัมมาสัมพุทธเจ้าเนาะ เกิดมาเป็นคนตั้งชาติหนึ่ง พยายามทำความดีไปเรื่อยๆเนอะ เฮากำหนดวันตายบ่ฮู้ ครูบาอาจารย์ก็ตาย ดาราก็ตาย ตายจ้า ตายโวย ตายถูกหวยแล้วตายก็มี แต่ตุ๊ลุงยองกับศรัทธาญาติโยมทั้งหลายที่ได้ลุกขึ้นมาไหว้พระไหว้เจ้า ถึงวันถึงวันเนี่ยอายุยืนเนอะ ได้ลมหายใจ ได้ฟังตุ๊เจ้า ตอบคุณกำเข้าของศรัทธาที่ใส่บาตรหื้อกิ๋นนั่นนะตุ๊ลุงเนาะ ครับ ที่เฮาได้ฉันนี่นะ อันควายเนี่ย มันตึงผญาปึก เมื่อแต่ก่อนนี่มันกรรมเวรมันมีถูกข้ามถูกเขเนาะ ไปเฮียนหนังสือนี่กะตุ๊ลุง เข้าวัดเนาะ ครับ มันเป๋นคนกะ ต๋อนนั้นบ่เฮียนนะ อาน่ะ มันบ่เฮียนนะ อา อี มันบ่เฮียน มันเฮียนน่ะ มันบ่ฮู้จักใผอะ ทีนี้มันไกเกิดเป๋นควายทำไม มันฮู้จักกาน้อยอย่างเดียวอะ หนานบ่ฮู้จักครับละ ตุ๊ลุงเกยเลี้ยงควาย ผมเกยเลี้ยงควายเนาะ ครับ มันฮ้องอย่างเดียวอะ น้อย น้อย เนี่ย หนาน หนาน น้อย น้อย หนานมันนึกว่าล่ะ แล้วบ่าเดี่ยวนี้ควายเงิน ควายทอง ควายก้าเป๋นล้านๆ เน่อตุ๊ลุงนะ โธ่ บ่าเดี่ยวนี้เฮาผ่อในทีวีตี้เขาประมูลขายควายงาม ควายไทยนี่เนาะ ควายเผือกเนี่ย จ้วยตุ๊เจ้าสร้างวิหาร สร้างโบสถ์ได้นะ โธ่ ตังเตื้อฟั่งเบียดเบียน มันเตื้อ ควายมันมีกุณตึงใด มันว่ามันจาติไผปางมัน อย่างคนเฮาเกิดมานี่เนาะตุ๊ลุงเนาะ ครับ แล้ววันต่อไปวันพูกเนี่ย ถ้าเกิดผมจะไปขอข้อมูลจากวัดมหาวนาภิมุขว่าวันไหนคณะสงฆ์อำเภอดอยสะเก็ดจะเป๋นเจ้าภาพ วันไหนเปิ้นจะสวดหื้อกับท่านพระครูหลวงพ่อสุมนประสิทธิ์ วันไหนกี่รูป กี่รูป คืนไหนกี่รูป กี่รูป 7 คืนนี่นะ แต่ว่าผมไป โอ้ ตุ๊เจ้าเหลืองฮะ เหลืองห้ำ พระเดชพระคุณเจ้าท่านเจ้าคณะจังหวัด เจ้าคณะอำเภอ ปะโธ่ สะปะสะเปื้อน เฮาก็ดังอยู่ตังหลังว่ากะ กว่าจะปะท่านได้ ปะโธ่ เข้าไปไหว้ไปสาพระเดชพระคุณท่านหลวงพ่อเจ้าคณะจังหวัดได้ ปะโธ่ แลงไป 4 โมงป๋ายนะ หลวงพ่อพุทธิธรรมรักษ์ก็ไปด้วยกั๋น ทุกคนไปด้วยกั๋นเนาะ ดีละตี้เฮาได้ไปหันพระสงฆ์องค์เจ้า คนตี้บ่มีบุญนั้นนะลุง มันมีเหตุจ๋ำเป๋นเกิดขึ้นเลยอะ ถูกกักตั๋วอยู่ในบ้าน บ่ได้ว่าหันเปิ้นหยังละ คนตี้กั๋วล้ำไปเนี่ย ซ้ำบ่ได้หันหยังเลย อยู่ตังบ้านฮู้หมด กั๋วไปติดโรคโควิด ลองไปผ่อเต๊อะ เจลอย่างตุ๊ลุงว่ามีทุกมุม ก๋านตรวจเช็คมีทุกอย่าง เปิ้นบ่ฮู้ว่า หลังจากไปศพ งานศพมาแล้วติดนี่ครับ เปิ้นจะสุกดังกวดหยังก็บ่ฮู้ ABC ATK ผมบ่จ้างว่าเนาะ อันนี้คือก๋านป้องกั๋นตี้ดีตี้สุด กำว่าหลุมอยู่ในบ้านก็แม่นอยู่ ถ้าเฮาบ่ดีไปแอ่วในตี้อโคจร ตี้บ่ควรจะดีไปก็คือฮู้อยู่เนาะ ถ้าไปติดอย่างอั้นมันแพร่ในครอบครัว คือทำใจ๋ศรัทธา วันตี้ 20 ปอยหลวงนะตุ๊ลุงเนาะ ครับ ขอน้อมเจิญแม่สายพิณซอสักเกิ่งวันนะ ติดอกติดใจ๋ ถ้าบุญญาปารมีถึง ผมเดือน 8 ดับ สรงน้ำพระธาตุ จะขอเจิญแม่สายพิณมาซอสักกำ ไปจ้างใผละ จ้างเนาะ หื้อกวัดแม่สายพิณลุกลำปางมาซอตี้หอบุญเน่อ ไหว้สาครูบาเจ้า โอตะอี้ก็ปอเนาะ วันพูกปะกั๋นใหม่เนาะ ครับ สาธุ เจริญสุข เจริญปอนศรัทธาทุกท่านเน่อ อยู่ดีมีสุขเน่อ สาธุ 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 หลวงพ่อมานิต ถาวโร หอมบุญ สำนักสงฆ์หอมบุญ เจริญปอน เจริญปอน ติดแล้ว ไหว้สาตุ๊ลุง เจ้า ไหว้สาตุ๊ลุงงามๆ นะเจ้า เจริญปอน วันนี้ตันตุ๊ลุงนะ วันนี้นะ หลับ วันนี้บ่หลับนะ แม่อยู่ไหน อันนี้คนเฒ่าโกก้างเจ้า อ๋อ ฟังเจ้าแล้วเนาะ วันนี้ตันตุ๊ลุงเน่อวันนี้นะ ฟังเจ้าแล้วเนาะ แม่สายพิณมาซอจัดม่วนเนาะ สันกำแปง บวกก้าง สันกำแปง เจ้า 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 เรียนเนาะ ชัดเจนดีเนาะ เจ้า สาธุ สาธุ คนเฒ่าบวกก้าง สันกำแปงเนาะ อ้าว เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง โอ้ อันนี้ ไอ้พงษ์ โอ้ ไอ้พงษ์บ้านแซม มาแล้ว ฟังเพลงนั่นตุ๊ลุง ฟังเพลง ฟังธรรม โอ้ ถึงเพลงเดียวเลยครับ พูกก็ฟังอยู่ พูกก็อันเพลงมีอยู่เนาะ มีอยู่เนาะ วันศุกร์วันเสาร์อะ ครับ พูกก็ฟังอยู่ มีกิจกรรม โอ้ ขอบคุณหลายๆ เด้อ ไอ้พงษ์เด้อ โอ้ สาธุ สาธุ ครับผม ไอ้พงษ์บ้านแซมนะ เปิ้นก็ทีมงานอันนี้กะ ทีมงานธรรมะคลายเครียดนะ แม่เพ็ญว่าไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาได้แสงไฟ สว่างใจได้แสงธรรมเจ้า ฟังชัดเจนเน่อ สาธุลุงเน่อ โอ้ ขอบคุณแม่เพ็ญเน่อ ถ้าจ่ายเงินตี้อัน ไปทำกัณฑ์เทศน์ แล้วก็ฟังในวัดไปเนาะ เดือนอันตุ๊ลุงเนาะ เป๋นหยัง เจริญปอน ยินดีนักๆ สาธุ คนสู้ชีวิตแม่เพ็ญขาวเตี้ย ตาดจ่างเนาะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงหนานชัยวัฒน์ แม่อุ๊ยอินฟังอยู่เน่อเจ้า อุ๊ยอิน แม่สาบสะเมิง เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อเจ้า แม่สาบสะเมิง ฟังเพลง ตุ๊ลุงฮ้องเพลงม่วนนะ เพลงม่วนแต๊ๆ ก่ะ เพลงเก่ามันตึงม่วนอมตะเนาะ เพลงตุ๊ลุงแต๊ๆ นะ ฮ้องเพลงน่ะ เพลงดอยนางแก้วนะ เขาจะแม่นลุงมนุงอยู่นะเนาะ อาจ๋ารย์เนี่ย อาจ๋ารย์โหน่ง อภิญญา กับโยมพนิตา เจ้า เจ้า ฟังม่วน ชัดเจน ไหว้สาเจ้า สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า อุ๊ยอิน อุ๊ยอิน ตั๋วแทนปี้น้องแม่สาบสะเมิงเน่อ ลื้อ คนลื้อ ลื้อกับยองเป๋นปี้น้องกั๋น เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์เนาะ เจ้า ฟังแต่เจ๊าละ แม่พิมพ์ป่าแดด โอ้ เข้ายากเข้าเย็นน่ะ ติดหลุด ติดหลุดอะ พยายามจะเวลาเขาว่าเปลี่ยน มันตึงติดเนาะ เจ้า เหลือเวลาตั้ง 15 นาทีอยู่ ขอบคุณแม่พิมพ์หลายๆ เน่อ เจ้า ไหว้สาเจ้า ป่าแดด ป่าแดด แม่พิมพ์ แม่โนนเขาเป๋นปี้กับน้อง แต่แม่อายยังมากั๋นเหรอฮะ แม่อายอะ แม่ขันแก้วเขา ป่าแดงก้าอะ เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ เณรลักษณ์ ครับผม วันนี้ก็อานิสงส์วันเกิดเนาะ อานิสงส์วันเกิด วันนี้ก็ใผตี้มีวันคล้ายวันเกิดก็ขอหื้อมีโจคเน่อ ได้อยู่ดีมีสุข ป๊นจากอุปัทวะกังวลอันตราย ป๊นจากเคราะห์ตังหลาย วันนี้ก็อวยพรหื้อหลวงลุงเดินทางโดยสวัสดิภาพปลอดภัยนะครับผม ครับ ครับผม กราบไหว้สาครับ สาธุ สาธุ จะใดก็เกมไปพ่องเน่อ สามเณรเอาหลัก วันนี้ถ้าปิ๊กค่ำพ่องนะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โยมแม่อยู่ตางใด เมืองฝางเจ้า โอ้ แม่คำแดงกะ เจ้า อ๋อ เจ้า แม่คำแดง ของมี โทรแตนหัวว่า กดได้กดว่า ของมี อยู่แม่สูนน้อยอะแม่ อยู่บ้านแม่สูนน้อยเนาะ เจ้า บ้านแม่สูนน้อยเจ้า เดี๋ยวก่อน แม่สูนน้อย ฟังอยู่เลย โอ้ โทรมันโทรยาก ก็พยายามติ๊กมาเตอะ มันตึงติดเนาะ ให้กำลังใจนะเจ้า ขอบคุณแม่คำแดงเน่อ สาธุ สาธุ แม่คำแดงนี่เปิ้นมีหลานเนาะ หลานน้อยเปิ้น เหลนน้อยกะ เหลนน้อยเนาะ อ้าว เข้ามาแถม เวลาหลายอยู่เนาะ เจริญปอน ไหว้สาเจ้าท่านเณร โยมแม่ฟังอยู่เน่อ แม่จันทร์ศรี แม่จันทร์ศรี สุขาเนาะ เจ้า แต่กะ ฟังชัดเจนดี แจ่งหัวริน แจ่งหัวรินฝางเนาะ เจ้า ดีกะ จบรายการตุ๊ลุงนี่ก็ไปไล่คืนไปไหนเน่อ เดี๋ยวต้านพระอาจารย์ไมตรีจากวัดพระพุทธบาทตากผ้า ศิษย์ของต้านมหาอาจารย์เจ้าคุณมหาทรัพย์ตวยนะ เปิ้นจะมาต่อรายการตุ๊ลุงเน่อ เนาะ 6 โมงถึง 7 โมงก็ตุ๊ลุงดอย 6 โมงถึง 7 โมงก็ตุ๊ลุงดอย วันนี้วันศุกร์อะเนาะ เจริญปอน กราบไหว้สาเจ้า โยมแม่บัวคำเจ้า แม่หลวงเจ้า โอ้ โยมแม่บัวคำ ตุ๊ลุงเน่อ ตุ๊ลุงเจ้าเน่อ ตาเจ้า โอ้ ฟังไปติ๊กๆ เนาะ แม่บัวคำ บุญฮักษาเน่อแม่เน่อ สาธุ สาธุ ให้กำลังใจนะ โอ้ ได้กำลังใจจะหลายแล้ว สาธุ สาธุ ตางานโข่งเป๊าอะ แม่บัวคลี่เขาก็ แม่เหลียวเขาก็ดีนะ ดักปิดนะ ดักไป ดักอ่างขลักตวยอะ ตางสายใต้ แม่บุญปันเขา แม่ใจ๋ แม่ดวงดีก็นำลัด เจริญปอนแม่ เจริญปอน ครับ ผมขอตอบคำถามของท่านอาจารย์อันนี้ตะกี้นะครับ อ๋อ ปอหนานจันทร์มีหยัง ครับผม คือผมบ้านก๋ายเนาะ อยู่บนดอย พี่น้องปกาเกอะญอ บ้านห้วยปิงที่ไปก็ก๋าย แล้วก็จะเรียกว่าไป อันนั้นอันนี้ก็ไปอยู่ที่ใกล้ๆ นี่ก็ โอ้ย ลำบากลำบน จะตอบปัญหาว่าจะใด ผมก็มีสายทางวิทยุเนี่ย ดีแล้ว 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 ฟังไปติ๊กๆ เนาะ ผมก็ แล้วก็สำอย่างนึ่งก็ ปี้น้องปกาเกอะญอนี่ก็ ไปไหนมาไหนก็ลำบากลำบนนะครับ สาธุ สาธุ วันนั้นจันทร์ก็ฟังตี้บ้านนะ วันนั้นจันทร์เน่อ เปิ้นตึงถ่ายทอด วันตี้ 23 นี่คืนวัดห้วยตองสัก ถ่ายวันค่ำเน่อ แต่ว่าฝายหินถ่ายเต๊ แต่เปิ้นถ้าถ่ายฝายหินนี่ก็ปู๊น 18 19 20 3 วัน เจริญปอน เจ้า แม่อยู่ไหน แม่หยัง แม่น้อยอุตุดีเจ้า ลำปาง อะไรน้อยเจ้า แม่น้อย ฟังอยู่เน่อ ทุกเจ้า ทุกเจ้าละ ตุ๊ลุง บ้านไร่นาน้อยเนาะ เจ้า เจ้า ไร่นาน้อย เจ้า ฟังอยู่เน่อ เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ โอ้ ขอบคุณเน่อแม่น้อยเน่อ สาธุ สาธุ เปิ้นฟังคลื่นบุญญาวาสเนาะ บุญญาวาส เอ้า เข้ามาแถม เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ป้อหนานปันเนาะ ครับ ครับ โอ้ ฟังอยู่เน่อ ให้ก๋ำลังใจ๋เน่อลุงเน่อ อันนี้ก็อัน ครับ วันนี้ไปดอยนางแก้วอะ ถ้าดอนชัย ปลอดภัยเน่อ รักษาเน่อครับ พุทธมหาชัยนี่ก็ ฮะ ป้อหนาน พุทธมหาชัยนี่วันตี้หยังก่อ วันเพ็ญครับ 17 อะก่ะ 17 เนาะ หกปิง หกปิง จะได้ประกาศ เจ้าลืมไป ว่าวัดดอยพุทธมหาชัยนะ ขอบคุณเน่อ ป้อหนานเน่อ สาธุ สาธุ ป้อหนานปันนี่เปิ้นเป๋นจ๋ารย์ ลูกเปิ้นเป๋นตุ๊เจ้า เป๋นพระครูกั๋นนะ เมตตาบารมีธรรม พระครูวีรกิจสถาพร เดชณรงค์นะ เจ้าวัดวัดท่าดอนชัย ไหว้สาตุ๊ปี้นะครับเน่อ เจริญปอน เจ้า โอ้ ยายพรมาแล้ว ยายพรมาปิดท้ายครับ ยายพร ร้องวัวแดง อยู่ตางก๋ำแพงแจ่งวัด เคยฟังเพลงไงอะ ไอ้แบบที่นี่เคยทำอะ ตุ๊ลุงเตียทำวันเกิดนะก่ะ Happy Birthday อะ ยายพรเกิดวันใดบอกเน่อ จะเตียทำกำนะ วันนี้หลับลาหัวกั๋นก่ะ หลับอ่ะ ดีก่ะ ดีก่ะ ฟังธรรมไป พูกก็มาอยู่เน่อ พูกก็มาอยู่ ฟังไปแถม ฮะ 3 โมงไทยอะ 3 โมงเมื่อไทยมาเทศน์ บึดนะ อาจจะเป๋นเณรหลัก เดี๋ยวบึดเปิ้นฟังต้านพระครูก่อนเน่อ บึดถ้าฟัง ถ้าเป๋นใผก็ถ้าฟังเน่อ เปิ้นเกียมตั๋วไว้ละ เปิ้นเกียมตั๋วไว้ละ ตุ๊ลุงกับต้านพระครูจะไปดอยนางแก้ว จะไปติวปูน จะปิ๊กค่ำหน่อยเน่อ บึดถ้าฟังเน่อ เกียมกลอนกุหลาบแดงไว้เน่อ สาธุ สาธุ ยายพร ร้องวัวแดง สันก๋ำแพงแจ่งวัด เจริญปอน เจ้า สาธุเจ้า แม่น้อม แม่น้อม ต้าจ๊างเนาะ เอ๊ะ อันเป๋นคนเข้า เป๋นอันน้ำผึ้งก็ใส่ก็เจ้า โอ้ เอาก้า พวกน้ำผึ้งก็สำคัญกั๋นแล้วก้า งาก้า งาก้า ถั่วก้า น้ำผึ้งก้า ข้าวก้า หมูแขวน โอ้ หมูแขวนนี่บ่เอาแหละ อันมันใส่ลาบพวกนี้ คือ ได้แต่ผักเน้นหลักไปเนาะ ดีก่ะ ดีก่ะ บ่เป๋นหยัง ต้าจ๊างเนาะ สาธุ สักลูกแม่ฮ่องสอนมาหื้อเจ้า โอ้ ดีก่ะ ดีก่ะ เอามาเต๊อะเน่อ มาเต๊อะ มาหลายๆ ปะโต้ น้ำผึ้งสำเมาะเนาะ น้ำผึ้งเดือน 5 สำเมาะ ก็หลวงป้อมานิตก็มีหั้น โหลนึ่งก้าม เดี๋ยวนี้เปิ้นเอามาฮอมก้ามหมดอะ เป๋นถั่วเป๋นงา หยังต่างๆ เอาไปฮอมตี้หลวงป้อมานิตเน่อ ตังสมน้ำสงฆ์ฮอมบุญ เวลาจบพอดีแม่ สาธุ สาธุ แม่น้อม ต้าจ๊าง โอ้ บุญมาแถมสายนึ่ง 303 เจริญปอน ไหว้สาเจ้าตุ๊ลุง เมตตาเนาะ ฟังอยู่เน่อ เมตตา เมตตา เมตตาใน เสียงดูสบายใจ๋ ขอบคุณค่ะ แจ้ห่ม แจ้ห่ม ลำปาง มีแต่สองเตี้ยตุ๊ลุง ดีก่ะ อ้าว เวลาตุ๊ลุงจบปอดี ขอสุมาตี้เปิ้นโทรมา ตุ๊ลุงบ่ได้ฮับสายเน่อ เวลาก็เดี๋ยวต้านอาจ๋ารย์ไมตรีเปิ้นมารอถ้าละ เดี๋ยวฟังพระบาทตากผ้าเน่อ ต้านอาจ๋ารย์ไมตรี ขอโทนสาย น้องกบเปิ้น น้องเบลมาเป๋นสายแรก ยายน้อยกาดนัด โดยแม่ศรี อันนี้แม่ศรีทร หนองบัว ไชยปราการ ป้าน้อยบุญปั๋น มโนคร เสาหิน ฝางเน่อ 22 ปะกั๋น วันตี้ ป้อหนานจันทร์เน่อ ห้วยปิง ปี้น้องห้วยปิง ปกาเกอะญอ ทุ่งหัวช้าง แม่สายพิน จ้างซอ กัลยา ทุ่ง ปู๊น เปิ้นอยู่อำเภอเมืองปาน จังหวัดลำปาง เปิ้นมาซอ ป้อบุญตัน ป่าไร่ เจดีย์สามยอด แม่สุแก้ว ศรีลาภรณ์ นาง แล้วก็แม่สวรักษ์ ไชยปราการนะ ป้อบุญมี เมืองก๋าง โซนใต้ โยมพิสมัย ดอนตาลแม่ริม น้องเบี้ยว แล้วก็หลวงพ่อมานิต รอบสอง สำนักสงฆ์ห้องบุญ เฮ้อ เจ้า บ่ใจ้กั๋น หลวงพ่อมานิต มาเด่นเนาะ แล้วก็คุณเฒ่าโบกก้าง สันก๋ำแปงเน่อ อ้ายพงษ์ บ้านแซม นี่เปิ้นก็ฟังตลอด แม่เพ็ญ ขาวเตี้ย คนสู้ชีวิต แม่อุ้ยอิน ตั๋วแทนหนึ่งเดียวคนนี้จากแม่สาบ สะเมิง แม่พิน ป่าแดด ตวยนะ สามเณรเอาลักษณ์ ปัญโญ น่าน วัดสันเหมืองเน่อ แม่คำแดง คลองมี แม่สูนน้อย แม่จันทร์ศรี สุขา จากแจ่งหัวริน ฝาง แม่บัวคำ ต้าจ๊างเน่อ ป้อหนานจันทร์ รอบสอง แม่น้อย อุตุดี จากบ้านไร่นาน้อย จากจังหวัดลำปาง ป้อหนานปัน ท่าดอนชัยเน่อ ท่าดอนชัยนี่ก็วันตี้ 17 เดือน 6 ปิงเน่อ ตี้วัดพุทธามหาชัย เปิ้นก็จะมีตึงอำเภอไปรวมกั๋นหมดเน่อ อาบน้ำธาตุประเพณี ยายพร ร้องวัวแดง สันก๋ำแพง เชียงใหม่เนาะ แล้วก็แม่น้อม ต้าจ๊าง สุดท้าย แม่ต๋า แม่ตาใน แจ้ห่ม ลำปาง ได้ 28 สาย โอ้ พอดีอะเนาะ วันนี้ตุ๊ลุงก็บริหารเวลามาครบเวลา 2 ชั่วโมง ตุ๊ลุงก็ถ้าว่าผิดพลาดอันใด ลืมประกาศอันใด ขอสุมากับเจ้าปี้นายน้องตวยเน่อ อู้โวยอู้จ้าไปก็ดีเนาะ อู้ผิดอู้ถูกไป อู้จั่งใดดี ขอสุมากับป้อน้อยป้อหนาน ป้อจ๋านลำวัดตวย เพราะว่าบ่มีเจตนาเป๋นอย่างอื่นนะ ลืมอันนั้นลืมประกาศอันนี้ก็ขอสุมาตวย พูกตึงมาอยู่ พูกก็มาปะกั๋นเวลาเดิมเน่อ มีกิจกรรมไหว้พระรับศีล โยงเข้าบาตรนี่นะ พูกนี้ก็เอาอกเอาใจ๋ปี้น้องศรัทธาตี้เปิ้นบ่ได้ไปวัดไปวา ยกวัดมาบ้านเนาะ ก็ขอขอบคุณคลื่นทุกคลื่นตี้เปิ้นถวายเวลา แล้วก็นำรายการนี้ไปสู่ต้านผู้ฟังตี้อยู่ตางบ้านตางจองเนาะ อ้าว ฟังอาจ๋ารย์ไมตรีต่อเน่อ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง